같이 뻗다 뻗을 채 뻗을 찍는 양이 굳으시죠. 지나 아, 나 아프잖아. 자매도지마라왕저시로제풍상이시드지당딘딘자치외소제베겐파주차나베몬소와데지시두겐콘세경규에갸와탐지켄징시고첨보초라최방유드피네규메타제존베 군주연당 니마용라 상비 대시대리당 쿵칸상시주인 미세기 다대 니동 니슈타직루 시지 유드체미 유미 공유 우갈상 계산도지초 콩 내양챔보티 니엔칼라 마젠발 그 징바타 사대기체 사다링보 사내 베르고비라 꼴기에 페바텔라 구매 베르고비 미망 상매 참슈대 상제 대시대리 슈와다 찹직 케기 푀기 따뎅기 체 민생에 거 콜레케 바텔라 님 타바네 투지시나 슈기 타 투지 방고 말레베토 담시기 레림테 운주 슈기 카이세나 마체 투지 강망시 타 렌데 세시나 샤나 레파냐 바 총어 송자 안 대송자 마즈기 투지라 땅진 쳇베토 레림테 운주 슈기 토마텔라 로산 세발라네 시경기 유미 공유 계산 도지 우발상 초라 갑절 체베 당신 남규 아, 다들 이동이 따지기 수지 의미기 원딜레레 대표네 아 아니 수정구 의미 아까서 계속 도지초 아 무슨 베라쿠 비시자 데라 페네 아니 가서다 딘지기 땅치다 저절레 딘지기 계속 고가 대도 떴대네 아니 그리기 뭐뭐 찌바시 그 뭐니 아 아니 다른게 쓰죠 우미기 놀아라 담비 아 뭐뭐시다 여래 옛날 요 소수기 뭐니 제세다 찌바시비 토니 다 참시대 아니 공업에서 도제라 토소 제 토비 때니 아 아니 지 통고에 제세다 아니 공업 잡히지 뭐 제세 에 가시지 신도 정소 대 마시고 나라 다 소소 지 뭐지 노디지 시위에 매당이 매라 로서 세워지 아 아니 로정 비데레로 제베나 아 아니 메소 유니버시티다 테레가 마토르 로니 카니 비 아 르디란 잡아트 아 드니 티 지르
Belo University ni ani master tula ranja batu. Tadi kili ni cani ada projek toralu mencuci ini. Cuci susu dek lekki. Gaya kucing itu cuma yang sendiri fiat ini. Tadi kubi ini. Kamu agak sokai tu cula jadi cuci yang jenisnya tuh di tiup kerja di itu cuci yang bela. Kamu coba mau sejauh tuh yang bela tiga lecah di nolol lah. Nasib bumi tuju itu ni bagi jenis cuci kerja dah tuju cuci le tangan dia. Dia kata tuh se lecah tu yang le. Tiga bela kubi ini hasil yang kecil botong so. Nasib tak jamie ki. Since we all are poor, Rossi, surely Molongachi Tuchi, Rela, and it was a million of the Dutch in a higher rate. Burn all of the Nigga, put us over Tippy Ronso, yet in your town, and so to get the Domber, which had a sudden touching your rate. Then you don't have to roll on the day, did you get it? You look at him, Momogi, and it was a Rewata, Ichi, Cholo did any temper of the Archibi. Kalau nasi ke upah mungkin jenazu, tiga-tiga nasi ke dewa dengan dia, ane jadi ke dengce bawa tu, cuci tu beri, saya kata ane lewat dari cuci tu cuci cuci tu beri, jadi ye tu, ane kumpul lagi, ane ke benda tersebut ni bawa di sini cerita orang biasa, tapi masih ke dengce pun, cakap tu, jenazu ke tuan di sini yang biasa, percaya siapa nebar tu je, cakap biasa, ane susu itu ni mencuci dah, yang dah ane nebar tinggi ke, ane tercinta dah. Nupi ke mana boleh bela? Macam mana? Ane robot sih boleh dah. Jalan sih boleh kecik bercakap yore. Tapi macam ni, nasib nupi ke nyata macam ni. Ni tuan deh, jadi kita jadi kalau tu boleh, tiap boleh mana? Nasib tu ni jing mana tu le? Dosa gugur ke? Dosa tahu ni deh mari sini kira ye. Jadi insa, ane kau macam tu berdeh tapi tu ni baca cuci le tangan ye semua deh. Pasal ni kecik bercakap ni tuan deh. Deh kau macam lencah sama ni ba. Tanda jadi cuci ke jujur dah. Yang tu kita kena tak airi, tanda tu je tu kita sihir. Jadi tu ni, tunggu kita tinggal lagi. Bagai tamzai tam, jadi mungkin ni sini, lembar itu je tu dia. Tunggu lah, ane si jantung nubah klasam, so kau ni tiri ni bela. Tadi umi nolol ni, ane tunggu lah lah. Ushu dah, jenshu dah tangsung. Jadi ni tu, ane jadi juga jenis itu dia cakap tu. Ani ada lah. Tak cina kongsi canggih cemoh cemoh, gaul berat atau ni si jaga kahat tu sih. Tak payah di nyonya cah di mungkin tu kan terus jila. Nasib beliau ke sejauh siapa di jangan nongda. Juga dalam salam sejauh jatuh sama ni ba. Zaman yang sejauh kongsi lepas ni, ada ni beliau ke dendeng tu tongkai dah. Tapi nasib jadi cuci ke cuci dah. Pampang yang cuci dah, jangan betul ni pay tongkai. Dendeng yang ni nasib sejauh cuci ke cuci gua di. Nasib terus membiga, tak buku si cari biore. Tadi yang saya tiri ini jantung dah sih, so kunci di sini biar na, anda kamu kedua lah, tanda usus dan jantung, samsu dan tangan. Tadi yang saya anda susu kerja cuci kerja jenis itu dia cari tu. Tapi nasib ke kamu ke lencah ke nolol lah, upah ini jenis dia, sejauh ke tangki dia, terak dia jadi yang saya ni, anda kamu ke lencah tu biore, dia yang biar na tak, jurang ni kita cuci. Dating ke dalam, mungkin sebab ini yang masih kecua kecuali kecuali yang biasa yang kabar don. Dating kunci masih ni, dia mesti berjuang dari cikgu lah. Jatuh ke yang jenis yang cikgu lah, dia grumi cikgu dah. Ni berdaya ni dua lepas ni cah dengar eh. Ini kan ni jenis itu cuma mampu sih mungkin betul ni. Nasib tenju permit tiga dia. Zaman ni jatuh senji jadi ke normal tu, sekarang tu ni dia jadi. Ani tiga dia lah, ani sejauh mana ni lah. Lihat lagi tu ni, ni apa tu ya? Cepat tu ya. Oh, ini kita cuba dah. Ada sih, mana sahaja kalau lebih lebih yang biasa yo. Ada yang bermain jenis la. Susu yang mana, cuci tempe mana, jadi siapa? Terus jenis cuci yang biasa. Ada lihat lagi yang mana, yang tu ni macam tu, pon tu ya, yang tu oh pon di cip ya. Oh, ini kita tu, tak, lepas kita cuma je cari ke tu. Ini yang biasa. Ada terapi ni, tu, yang tu, yang siapa ke, terus jenis jenis yang la, jauh ini semua dia. Mana cuman dua lepas tu cari dia tu, dia orang ni kongsi, tanda tu, buat tu cerita ke cerita dah, tu lencah tu dia mohon main ber, kongsi la jasa jasa ber, dia, jitu ya kan, dia jantung tu, nubat tu, jadi yang macam ni, dia tu ni, kongsi la jadi siapa ni, jadi tu dia cari dia tu,
진짜 심바 찍을라 안에 공을 나타 시바 소총 세나 누구도 나한테 시바 로 찍네 로가기 빠로라 아 아니 소총게 마주게 아 되네 동신 내 렌차 지요리 대예비나 하지옥게 개체고 차대기도 제옥게 차대 세르기 대신 저도 예비나 시바 로 찍마데 아미가 나를 위해 가를 예비나요 아 아니 홍수도 내리다 아니 대려고 아 차지 요디에지 차대기 요리 나서 그게 찍어 넣어라 아 아니 시바 로 찍은 게 로가고 빠로라 아 되네 홍수다 아니 찐팩 사람들이 야 새도 내마지 영투야게 치도 아니 되네 마주다 아 고주지야게 하정 개체고 자되기도 대 마음바네 제 불머르도 선사되게 돼 아니 시에 대마다 나쪽 니된다 제 라신게 루디 생지기 뭐나 사로 쳐야 돼 자격도 모르라 페비게 아니 지 뭐 정도 사로 쳐도야게 아 아니 대비 개체 친구지 대되기도 되네 이마에서 이게 레지들 하정 개체보다 내가 친구지 더서 되네 이자 아니 대돈에 잡지 뒤치바예 다른 아신기 공업이 유지 강화시 아니 범위 전주기 놀라라 아니 전수 차례 놓아라 아니 거기 배야다 영도 아니 대남 삽도 떠야 예서에 가니 리기 기우들이 어떻게 되냐 제도기 단다 다시하기 아니 여지 마무지는 오늘 자리에 지금 못해 돼야 돼 세시 세시 봐야 다음 날씨가 아니 영도 놀라 차례 놓니 아니 마무 도치니 아 거기 보여래 가서 가시기 아니 지 다람살라 콘스티튜션 레고 트로드 타다 아니 토레로데 지 마 트로드 요한다 우리 통고도 제데 에너지 카시기라나 가스키니다 카시기라나 수자시니 데베 요데기 요레 데베나 고비기 머니 예베나 지 데데기 유치 모보지 수수기 정고 잡게 가나다 아니 냐뇨 사야다 나데 마르 게바스 주디 요베 네급스 데데기 지 고케 파트 요베나 데치 하조게 레비차다 게스치고데 타오요 가이스나 마주에게 머루디게 대두게 타주에데 아니 지세게 사고로 네가로 니리베나 얘 카시 타주 진정 진이데 여지되게 차되게래 근데 얘베서 여지되게 영게 두두게 너로다 영도 아니 카시게 달람 삽도 통이 얘베나 이게 아니 나서 타주 진정 지야다 아니 버데 타주데 지세 뎀비님아 마셔 봐데 아니 라모도 얘게 아니 게세 첨보다 어두 차디기도 드디 바이서 땅 얘기 공목을 렌자 토로 또 체크고 소소 간이 토데 진짜 시기 대피시에 진짜 되네 되네서 아니 소소 그지 제버다 진짜 토리 거네 자주 진대 아니 진짜 되네지 예 되네 저희 차네 달랭기 수정 그거 나오게 처마 아니 별절 화성 여기 아니 정 로몽기를 잡지 되겠다 냠요 여기 되게 아, 아니 신진이네 하정도 먹고 자야 되거든 옆에나 다 소소 가서 깨라 아니 매치 남녀가 똑똑하다 언제 봐도 내가 있어 아니 대놓는 소소 레슈이 참슈이 아니 그거 깨더라 토니 아니 도시 남바이 아니 우리 제발 되게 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 되나 자세히 세세때니 소소 자세도 모르고 있지 제게 있어도 도치어도 소소 모두 세때니 부셔요 마음 봐나 아니 소소 뭐니 자세히 아니 소소한테 공고 깨더라 페이리 전에 이치다 레와요 가세 아니 우미 예바티 페이 예비나 예마티니 소소고데 무사게 다르 니 소정오미데 토 마소소이지 콘센다 요나 아니 데리기지 생거 나스 과연미 예마티니 마니 소조 섭페 예비나 소소 제가 더 머루티 어째 예마티니 어머 본데진 소소고니 어 구치시야니 세니 휴야이 파디도 여러분 델 페비가 아니 자초와 처마기 아니 똥을하게 반응에 대해서다 여러 선택이 아니 자취다 다른 것이게 반에 사쇼 동사라 도치데 우드 찾아다 아 모두 보통 치데 페비가스라 똥을하게 원이 다니게지 반응에 대해서다 양정 세디 다른 것이게 여러 조성 돈에 페가 나시 자취와 되게 되게 마음 봐라 원주에 따로 예배들이 원주에 따로 예배들이 소수비 자취도 남주된비 돈에 자취 제거야다 뭐 신발로 우미 신발로 자취 진이 되게 돼요 원에 전이게 지 도포 아야다 아니 지 스자치야다 되게 맞게 맞네 아니 참고 통보 원에 지 제대로야다 도치비게 짜들라나 데레 가서 게기 아니 야럽죠 선도 소주라나 데레 동물로 잡혔으나 야휴데 데레 되거든 되는 이 바에서 아 아니 이께서 먹으시 먹으면 다가로 뒤도 좋아지 그렇게 하러 동물로 자지친
chenalo sansebala. Teji shimi tseden pegilane sigyong yumi kungye ugarsang kesan doji choki mimangi kendo chi ngoti dorti shikshugyo. Kareda kuru shingam sun kenda dewa mani chungwene jere siwa tinzi ya chungwene shabe sida kato temo shu se diji ngigi kemne manjelana nebe uti jino kongsa kemken chungwo chola kuja ngondo kuwe tonne kando siji ngigo nisaji gi sigyongda chidu yumi shingen changalo la ying takwa nye kugurdaan kash dele shuyenyi ani masi jige koran zuyugi ying toda haksamlan tuji chenya shuyo Tari digar kebe, sikyong imi uba tsang kesan doji choki chodan mimal henge la yin tangpa netashi dele tang gasu shubiyo. Maran tsuebe, nim manguji ki tari kumwa ngosu jeba tari tangu yingi ri ani tiringi dila ngegi kesan ki kugabshi la manji shubiyo. Ta manji ki pe la pe mangu yorwa, ta pe la kayun roji la Ser sao la yue kyang wue namka la kyab sewa nashi. Tela nashi, pe ma dam leke kyang dam ki jima ma kwe sewe pe dizu. Hajang ki, kungo cho ki, yuenden tang, la kya, geishen, an sangche dizu la. Wue shi yi tsungpa du shue yi. Kongi, mi gyu tang nangmi la cha shana. Kongi pa tangba, kungo chanpa kande cho. Wue nangne, gyamar la. 탑제 제와다 동래 제와다 안 타가는 신기 탑제 자체 야제 빠오지기 봐 대가는 신기 초 야갈라 초 전종라 조마타 공세초기 까고신 레네 망고기 나와 차실 렘바 개 나네 다 믹스 까네 다 마가 디구 안 니슈 짱이기 다베 당고다 아니 콩기 마가 디구 안 니슈 짱이 중에 민나 쪼 전에 찍이 봐 타가는 신기 배송 디송 리본 나로라 차례 할례베 망고 경외기 민제 리보 아니 배댄시 미리기 체도 땅겐지기 딘데 파마 상비기 부규 나 총바타 깔업 남대원라 차론 나와시 리도스 거기 로정라 차샤나 통마 마가 로다냐 대절라 데르 아 칼레고다 데르 돈체니 시림 로다 톰바타 야가 딜리 톨업네 Tolop Tibi St. Stephen, Lothar St. Jack, Ari Boston Sunday, now you have it. Yenda Jingi, tough university, Nangola, Chedu Lomia Tangi, then Nangla, Gajigi Chapsitan, Tevan Shingi, Siju Delam, Law and Diplomacy, then Nangi, Misukane, Gaji Tongredan, and Yanagi Tola, and Yanagi Chapsitola, Lojon Nawadi, Shengi Gajongi Chane. 매도 미로에 시경기 의미질라 뭐 예전직 차긴직 차기 누우셔야기 콩기 대백이 롱인슈 짜슴나 냠용라 차샤나 배 집에기 내대 망고신라 차례 나와다 대나네 지롱 이동 죽지러네 의미 직도기 안데 시경 초기 미세기 로병바다 장 아미리게 구석 된죄 지도 야기 태작한기 딘지 제기 레네 망고시기 나로라 할레베 센스 통에기 아니 제제 망고지 샤샤스 다 제제지 베젠 로지 슈버르지나 콩 아리코섭 된제 나오야 팝소 아니 만지기 아 장 아리코섭 된제 황디 뉴욕네 칸라르네 데바디 파 아리기 게사 워싱턴 첩시기 띠네지라 제조 공호다 포탄과 위기 예담 점블링기 미 다사기 포장가보다 제조 공업이 예담도 시지다 체동된 배터네 여기 화장기 참새기 터네 내가 친구 지척이 누구시외니 다만 대신 시지 바락 오바마 초기 년도 공사초 시지다 체동된 배터네 차림이점 내내 수도가 뒤야 화장기 시지 친구를 지니도 삼로 결 돔직스 개발하지나 공원 개도라기 남주리 로더브리 심슈리 라야 학삼 장대 지기 대저 튼대지 개발하지나 공 공사 경계 정보 초기
강원도 지송 거듭 남게 미나지 임바타 먼저 지제 범위 연기 원대디 된다세야 다 라완라서다 공학이 할레비기 베즈 제도의 기 누바 영에 티다 베즈 좁통겐지기 미나 대가 내신기 신현도 전다 냠용 숨기 통네 제지 딩자 냠데 야졸라 소베기 딩자 카이 칸데지 남로라 이네 베든도 제와타 야비오 쩐통예 벤조도 벤조기 죽쩐다 탑시기 털라 삼로 게차스네 땅통예 타디 원저기 예 시모 워처네 켄 켄세리 오초 다 데미 디조 남슈 페체 아니 가제기 다 벤조 누구기 털라 가제기 올해 교회 받아 준대 가제 태여 받디 원저 청매 하고 되세리 아니 다 하네 신기 아 땅에 진대식 체만 바블링 대송기 통네 아니 아 동네 남통예 심지어 타진배 터네 아니 타주 남통이기 에미나 지그레샤스 아니 예외 차라 잠볼링기 낭로라 교와 태가 태심 벌송 마오 시경경 교와 대일 땡라 누바봉 통이지 고드 아니 예 공하게도라 디투 통도스 잠볼링기 고지기 냠도라 파워 뽕바 장양기 터네 까메 남통이디 예 공하게도라 디투 통도스 아 대만의 신기 만족이 다 갈라오래 예외 차라 다 잠블링이 나올라 디기 야나디 쳐라 다 쳐라 요와 망고지 프로디 거래 요와 망고지 조디 잠베 아니 야나기 찹시다 강제기 통에 띵 서북킹에 아니 공원께도 렐하 민두스 성자 반대 있네 코랑기 외대기 레림라 차샤나 디기 만족이 된다 세야라 아니 찍찍이 뉴바디 할래야 고두스 안 대관이 신기 찍찍이 누바디 매 버리지나 아니 완주기 된다 세야라 할레베 강에 비샤스 송자 공을 쪼기 베다 이나야 아니 찍찍이 베다 항상에 비 시지 친구다 묘르 친구 찍 소소기 베다디 코바쌈기 찍 게셀레기 딘데기 베다 우티 찍 슝지 개갑 찍 미릭 찍 탑지 찍이 베데 월라 아니 레차 할레베기 아니 갸체 와다 서싱 띵뱅와 디네고 망고지 두스 어디게 차나 중결 롱아서 많이 봐 아니 롱 망베기 링라 네 두비야 대만의 신기 와 당나 주기 차나래 띵이여 와다 제 공어 깨돌라기 아니 아 망고지 두스다 두싱 송자 아니 디 공어 깨돌라기 모두 도트지니 투지 체나 대만이 넘버 게 주지 배 갤로 투지 지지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 
Chulukintong kukia duji tunji kintu sumbi na Pakistan da jagar par matu teng sumo chungbi ka jagar ki makar ta nishanyi bin nangi panzang tenbi bino su dawa guri maktab chede tar bangladeshi ki kap unji par randeng jachir chi yubari Bino su jagar ki makon su maa ki dinsu shi tutubani zinju bimi lu yu na keni chi bini sushi chayi Mabe ani sani bi pemaso sha Pakistan Bangladesh la mato che duga ni pata ma jamba kande la ni madi di da pe ta bu yin bi kong gi lu chu ki zhe de de pe ma nan gi sim la gi ji zha ta to na xi bi chi bi mu tu gi ni zu cho yu yu ni gi ni su xi gen ka ji gi su de na du kong zu ma tu bi na na du ni pata be ma mi nam chu de kong de Shena da nangzab shivar jibi lutu jibi labjanembu na yubarze. Ni patambatan jagar ki maduyan gujun nambi lamduyan wo Pyunan su panga tenbi matabla dini Yagar la giga chimbu tuptabar lamdeng jajir chi yubarze. Ni patambar gombatan maka ki dritum tambi lusu gomshi yubi Nangzu piru namla lujung su gigani gujun hachandambu nangiri. Wenjang 남주 미파타만의 노지 양신 잠슨 비행기 미신이
공기 예민성을 인류 지속의 진정 담보성이 샤슈단 내려나 훨씬 나고보다 시나 구십단 야랍산주기 공식유급방 미탐질라 펜디주주지기 미투사무유급이 고르칼라비아야 나기래 공기 투명기 개주시기 롱센단주기소나 탱기산이나가마래 리듬토라 투슈단 금액이 우수진기래라 남양고양통구마래 공기 금이 나도 나주다 녹조나와마도 대민농유신 능유민의양 나변당 내송기 종신난급 시윤진신당 전염기 내두연토기야 자리난투피래 공기 킹주기 시가당 랭기기 남주 고순기 주름상위 내두연강태니 중류신분툰토가 종유 내파담바니 진루니전 중립으로 진대중립의 진입생안이 공박소그래 공기 잔인군지 제동당 구급시스시당 지구 모발 사무당 자작이 되니 구마태수인 유변신이 제신 인도쟁기 파탄바콩 전대인제 이세나 비비갱신 콩기 시작기승 이기인 두바치사비 드지시나 공도 시워달 시경 유미 공의 오걸창 계산도지초 공기 숨쉬기 공도 마주 창미 토르장고에 오니 결제기 윤딩 하시 직통구도 대니 아니 제정과 바침비 찬주람림레 송바달 님베 줄라 니기 꾀송방아시 그제 송유 니기 꾀송 대단히 니 카부바타 니 카켄도 세야 니장와타 장도 세야 셔데베 베젠데 다자 외신 참바시 통기도 세그럽 챔버데 먼저 트레나파바이나 강고고레라나 먼저 윤데 간데직 자이네데 내게 그 손방어지고 가래 쇼르지나 탐보데 내 카부바 기신네 카부바르지나 디기 그 가래 쇼르지나 윤데기 참포겨 윤데 남도 손 두고 말이 제자 대인범마세 안균이와디 카켄도 세겨 미상와이나 윤데기 참 나오는 내바이더지네 미상메 해기 통미로마직도 유로와 안 타마데라 네 샵데와지나 네 짱마 이네야 네 카케도 세 유익야 샵데와지나 윤데기 잘 망로라 네 미토와 사투르메 겐기 교바데 드 미토와 테송자 안 타자 먼저게 사람 균에 이네리 안 타자 좀베 미망케 넘버 창메기 통일하기에 땀신이 백발수 뭐냐 그러 네 이괴송 대다다 지네 아니 로 수르네네 니고데 케치부시나 통구도 딱 드즈마고 말레베토 다자 아니 공유의 초 우걸상 계산 도시 속에 숨 숨쉬 남겨이 진호 검사 약간 좀 좋아라. 구장문도 그보다는 대별 패배 잠내 견디겠네. 공어 주두 로산이시라 뜬날시 시절 선이 기다 내게 내모와 다 아니 니마 용라 섬디다 자식들 주기니 박나상아 니마 죽디 도입 내염기 내두디 등산이 술과 내백갑라 오늘 수수 개의 힘이네 소식 중부 쇼실 내서 시경기 샵대들 오늘 다 가제스기다 아니 지고 유매 개 유매 가발레서 달람균에 레망고 쇼샤샤 드나시 다 겨가기산에 망고 지나라 유 어리 캐나다 유럽 로마노 미마기 탕도마니 아니 다치 마교보 자야체도 아니 지멜람 샤데 틴슈 아니지 상수 로마노 오늘 다 대리 베트 소원만다 쇼츠무 쇼르레소 다 미마 탄다 디 나니 나니 소기 뭐네 가라 캐르토네 할람 야슈 국주 공화스네 만디바 요 말했어 모두 겨메
dinyela jawa me, mo shingi me, ma tu jen ma nyung, kamyen shu ma nyung, gi ne, kona ba tsuo gi ta, ma kerla, nangwa ma re sambu tu ta. Ma la tachi kala wari yije nani, rewa nani, kansa digi, ani chi, pyo gerab, dina shingi gegab ta, ani chi miri, gyaum chela, shabshu shu tu sa re sambi, di yije da rewa ki ni, an tari dosi nama di mune nga ra chuan ne, 인딩네 아니지 가린 체 슈기니로 다 당당 가즈기 최대한 토네 주주 자 차부시 디 나로라 문에 다 가즈 나부터 인비네 다리 마무 슈시네샤 아니 계약전 인비네 단도 도스데 다리 대시지 알자유 그네시 시교 의미 셴나도 인비네 다 거기 마무 슈베게 도와노 오늘 자딩 마즈기 망조기 다 시지레 삼부도 나오. 강에 들려 좋아하니 임비네 마즈기 겨우미신기 마 쇠레 남겨 망조 때문에 다지 양타부 용토야 망조기 남루디 땜부 용토야 제도 모두 처음에 다리 도스니 얘기 다 존이자 촌네 미마 촌네 아니 외미 샤예 촌네 존이자 촌네 개티부 진 얘기 뭐 생게 여요라. 또 이내 마즈기 망조디 얘 두경도 쉬되게 요. 시 미자 다지 칼로레 돌비나 반도 부글레노 공부 야톱 소리 말 차요 말레노 반대에 맞으기 반도 망조디 아니치 깨보 여행체 동문에 반대에 디스 맞으기 다 볼에 디스 경고도 나오 또 디터링아 망조 투쟁 갑라 마 시경 왠게 랑기 인스 미마 세라 치가 갑라 아니 문에 말아 겐지 인스니 데베 다워숨 나로라 다치 유럽 아리 야가 나로라 저 산에 할럼 유슈 생나스나라 다리 도스 무슨라 자야 총송로 드네시 타게 주네 탈람 주네 아니 지 소도 카피제 유슈 생나스 반다보도 아니 도사 초나샤 저디 나라 초네 오네 가투도지 미마 거와 예변에 내려 파치안 아니 수수이기 랑고야기 윤세 와로 아니 지 차나 철시 드네시 아니 지 지 계시 미망하게 겹겨 남비이나 아니지 내셔 가르켜 빼긴 매로와노 너도 상황 얘기 딱 미망 무엇이 제니 가토도지 이 슈이터에 빼게 좀 쓰기 요나 근데 나라 전에 다리 있다 강에 마구 채서 소소 초대 인비네 뭐네 도서 강에 디스 채서 인네 강에 더 년가 맞아버 터네 아니 다리 도서 자토고 딩 나라 전에 지 개지 인삼니 아니 도서 근데 지 도서 Sendina fall lane and that it was Jaya Chungsungula, and Tari in it. They do Yonto, they Gabuchu, and numbers of somewhat this Manguji Tari, Tanguji, or Reno, and numbers of those to the Tanga, there with the current chase in Yilo. Tatari, not to Tuesday, Yoga Dean Alola, Yegi, Nabuzola, Nedin Sumtola, Tari Yegi, see Kashishu Tonasam, Suramo, Chesane, Nedu Niche, Mazu Gita, Sadun, the Tasu Chola. 여러분 딱 간데스 공부치셨어 그게 뭐야? 그게 투야? 간데 도시에서 여러분 니버디 응어수에게 분비 딕수 니네 송거디 다 룩줄다 아니 니마하게 대두 여러분 누구 송거는 얘기 다르이다 다 주도 지락스 나랑 얘기다 주디 투가 지기 이놈 다 들으셔 단데 두세 때문에 다 응어수 두세 사 차고 쉬우시 깔레 대샬롱 Tamazu capture Nala, Lenny, Longazu, to register to go to long. Tamazu's hung maybe, Oneta. So to carry him bene, Anichi, Tawaki to car him bene, to do him bene, to eat in Abu. Mazu Tande Longazu's capture in the game bears, Madame Mazuka, Tapsu Shota, Han Tutuch, Ha, Yorvata, Nuva Yogotone, the game bears. But did you want to be catching Malaysia? 이 주어도 가진 개 충분주 충분도 철구도 쉬비나 내들 송수쇼가 철완놈 최선에 롱가 나로랑 아주 그라나메 우지 겨울음새 홀로 곱주패로 워 다들 야구 전화벌써 마 세배 띵나노 마 이제 밥도에 신나왔나 그러와 또 홀로 곱주사나 또 토벌했다 너 지다음이 어졸라 겨울음새기 홀로 겨울 족송보도 아니 죽인 인스펫 Sheshe dos an kalawale, mune dachi, nesu sangu shiwush, kedeji, dos ma, sunyore.
이네 다 번호 도출 전화 문에 번호 도발해 나부터 상황 캔거로 와 다 니도 쭉지 슈글라 샥스 있다 세경 있다 공화디 차사 미마디야 웬덤 지교 세경하다 한 주소 투명조는 나요 이래노 다 개된 것을 봐 밥을 열어다노 다 겨우 정당 거래에서 겨우 주 슈여래에서 어떻게 열어봐 다 니야 주소 등에 다 하람 땅원에 다 어떻게 니 삼을 싸고 싶단 거래 삼고도 겸지면에 양옥경도 송구도 왔다. 나 매번에 심심 가서 나가 치시 왔어. 빨리 못 당구도 왔다. 빨리 가서 가도 두고래 삼부들 와노. 니네시 니들 니버디 존재 니버디 왜 나왔다? 자다가 내가 들이노. 다디 니들 니들 오네다 자차로 두고 여버디 주먹어 버치. 단디 양나 쉬운기 왜다 배된 털라 시주 전반디 왜 오네다 내가 전부 지내샤. 지 너도 주비나. 여기 봐, 야대로 봐, 강 교교, 아니 강, 야수부터는 교토야, 뺏어버리자. 진짜 기회 덮쇼라, 베이징, 연합에서 베이징 나라, 니만 이름 나라, 마오 교회 나라, 다 신경 차단 걸라, 속신 투배. 연합 시진핑다, 연합다, 우리 체리 체제, 연합 배열해놔. 니만 이 파시에 수시에 감당만다, 마 밥사디 다라리자. 여기 야대로 봐, 교교를 했어와. 여기 남주였다. 그날씨 왜 미리 봐 차상 연하 마시오고 다시 갈라버려 떨불러 다시 봐 좋아 교육에서 와 너도 상관다 원래 시주배 왜 연구충부다 아니 원래다 자라겠다 시주주래샤 알롱 다시 가서 상관이 캔고도 근데 전세 송바디 들으샤 계측이 내단되다 원래 교육충부 쉬우시도구도 다 할람 로 조절 나라 반대기 계진 내다 교화 측면에 시베지 치유 말을 쓴 것도다. 다 뒤에 나로라 다시 가로 오래 야나 초 집었지. 아니 지망도다 아니 지 계진 팀들라 시세 낭세라 이제 유인 근데 다루 비행 개발 망고지 초 신다 주제. 다 뒤에 빠라라 문에 다 전도다 아니 지 빠라라 다시 견다 주고 쉬고 쉬는 것도. 다 뒤에 내다리 내기 로지니 로숨시 나로라 치 슈시하게 줘야다 아니지 근데 지금 통문도 나 다디 파스링하라 내단 도스라 대설 다디 아주 고급을 했어 모두 나 아주 이게 다디 고급 쓰임니 아니 계지 등장 나라 아니 보여다 보던 토라 아주 이게 다지 내기 슈체 스펜 아니 마다 배약을 두드려 해서 모두 와 나 다디지 내가 와라 아주 가르치야 이거래 가르치 또 그래 가르치 그거래 딱 알아주었네 얘기 이마 가도 재변에다 네 나왔으면 인가를 뺏어 주면 지단 최신 망고유 차사 자리 마도 지든이 마도 토해기 주주토네 가보치서래 왕왕이네다 얘기 전세 숨쉬지 겨우겨우 쉬셔가지 아주 이겠다 사드 탑수에 줘라다 공부 치했어 간데스코에 토그래. 당시에 아주 불빛 직수기 오호라 디스다 교화당고래 해상부터다. 직수기 당원의 생존 용수 사드다 탑수에처럼 망치하려 나고래 해상부터다. 그때 쉬는 디스삼성 세부를 수도 이내 아주 직수기 다로 조주 레지 링하다다 야하나 내니 땜부신 수요를 발라. 이내 삼성 직수기 로고고 쉐다 직종기 차례 나다디 한람 아주 소소 개고 여번에 신이지니 도스 된난도도 다지 말봐 아주 다다디 센주나 대여봐 겨우신 거리기 단다 대 아주 다대 센주를 내대여 와노 근데 인산다 아주 개고 장어 여번에 신 아주 시초에 저 토야요 말에 전에 니게 오마다 아주 직주 주 고대 나무도 대 단다 대야 별로 고별로 쇼 고야디 아주 단다 소소 너무 쇼여 봐 디스 라야다 로발노 페난디 페미사이 투기 아니 모두들 다 루토야체도 나도 내 담도 상막까지 가고 얼마 근데 이해서 딱 나도 생겨나는 쇼 팀들이나 아니 주주 상막 도선 상막 미저 망치 피기라 다샤비나 아 나도 탑에서 가는 스펙인데 이번에 딱 나도 저거 충분했어 딱 나라 쇼네 최신 가려 쇼비나 쉽지 잡으시기 디스오기 노래를라 我们家都是当个人呢 都说钱可好多不多 团队下来我们送出什么戏 태가 싸둔다
아니 체업세도 딴 거 매비나 띠야 쉽죠 응압쇼스보다 쇠투구도에 가진사는 맞소? 탑수가 진이 이나로 와 로소 땅으로 와 뺀조 고로 와 로소 땅 땅이야 매비나 맞소 탑수가 지도 말해노 다 가리 뺀조 이어가 퉁겨 이어가 강 마마디 맞소 여기 탑수에 졸업하 자 토야디 백해전 버리쇼 띠 알아쳤네 근데지 하토도 집에도 지금 이스 다리 계시 매마기 아니 시경기 근데 국가수 남비나 내내 이번에 모두 레군 망스패고도다 레군 망스마비나 랑심에가 모두 이렇게 털라 하는지 계지 사주었다디 나로가 지 유대기 다지 간요다라 티아다 캡다다 가르인의 랑심은 용 누구래 땅에 나버스 던다 다디 자람다 다게나 세야요 이게 그때서 망고시 미망 슈빈 겨가 나로 빼서 와 반도 빼서는 내 아주 신기지 가서 다른 사람은 퇴니 상어들이 배우기 산다 시기 나돌아봐도 공주 배우도 와 계산 나 워런에서 줘도 와 근데 너도 상관 먹은 당황 거다 솔직히 저렇지 내 사람 뭐에 대고 쓰고 말고 수술을 한 셈 맛을 딱 예지 지나 마침내 지금 민도 쌈니 아니 너 내고 빼고 와라 와 이때 야구를 쌈도 락신이를 쌈도 놔놔도 근데 가 마마 빼고도 딱 내고 빼고 했을 때 보니 이제 상어 범죄를 빼고 했어 와 상어성이 들을 옆에 아니 게다 수도 보달라 아니 게임을 치고 데려 한 죽음에다 레그스나 되기 다 모다 되기 대시에 갸추고 요 하는 말은 얘 갈색이 있어 반대 두절 나로 넘어내다 나주기 토다 치고 돌아 돌에 맞지 그치 단다 같이 되는 거네 까매 망하다 아니지 도링 망하지 디 토다 피기 토다 와로 토다 와로 보내 가지고 두절다 아니지 지 가로 그래 두절 먹고 디 토로 두고도 그럼 또 토타 양도 개 가르키 투자를 원로 집에 개 가르키 투자를 얘 가르시 샤브 슈 투자를 두두 통마도 망스 빼고도다 뭐시 망치에로와 지 갈라오래 때문다는 슈 아니 꿈에 갱킹이 꼴레균이 용시에 로와로 아니 카치 용시에 지기 배 가르치비 있네 카다니 다 막강버탱이 다 이게 대사 용구도 와노 두두 상황원에 당하도 집을 야매하다 아니 먼저 이 아니지 탑재 염려하기 때문에 다 내가 레스 모두 로노 두도 상관 다 공부 야구 시에고도 아니 비쇼 모두 배경민도 내내 소바디 겨하 숭레샤 먼저 오늘 탑재 쇼로 두고 있나 겨하 숭레 다 레고 짜고 쬐고 있다 겨하 숭배 계속 쳐고 나도 이제 내서 겨하 돼요 아니 마음만 모두 배우기 다치 꿈에 남도록 시시하니 아니 심해 토하네 탑검 세요 까불라 디나가 야숑이 괜찮고 좋았다. 결합 터네. 그러고 어제기 아니지 미리기 아니 툰데 터네. 여러분 리슈 최초 터네. 다 야라다 그게 여러분들 이 슈 먹고 제로 똥만 먹고 그 여러분들. 근데 지 인자네 다 맞어. 야숑라 레워치니 야숑 슈도 망치고도. 야 여러분 뒤스 어제기 야숑이 왜다 그대 터라. 다들 봐도 로 죽절 하면서 시주 심다 좋아도 봐. 다 뒤에 나도 그 뒤에 교화 탄도야. 뒤에 뒤에 멍시의 뒤에 나도 교화 탄도야. 뒤에 얘기 단다 지 가려고 나 뒤에 시교 외매 인사는 얘 카드 없이 되겠나다. 오늘 나도 다들 뒤에 지 교화 탄도야 얘기 지 시사다. 아니 레와트 송구도. 이 로 통과에 뒤 약간나는 게 대남 뒤 단다 문에다 하람 계급 뒤에 이게 대남 단다 봐도 다 뒤에 확실히 갈래요. 그래서 상도 지금 그게 구조 레인 산점나 마주 쇼도 와롱. 비슈르 다 탄데 갸나다 갸라바라는 거는 들람디다 카카로 도에레샤 아니 띵아도 그거 필요해서 모두 나라 처음에 갸나기 치슬리고 나로라 아니 베다 베덴토라 믹스에 두두바치 고샤 나로나스 디 지 용도 얘기다 제야 얘기 카토도 슈경이 이 얘기 되지 갸슈는 이제 슈도 요래서 모두 그러고 진짜 요래서 모두 아니 두두바 디기 아니 나도 이게 같이 샵시 낭시 쉐유 쉐리로 가를 저와 채거든에 뒤도가 되게 단단하고 아래 숨어지 열 지세 되거나 나부터 캥거로 와 근데 신 것도 야하네 보도다 또 다른 얘기 뒤로 쇼 이야기 좋아노 뒤지 신도 좀 근데 또 신당에 내도 참 먹고 싶은데 근데 현재 타머디 어제기 변이 뒤도 되셔 또 신 생주 취소는 매우지 어제로 유효부디 변이 뒤도 되다 디지털 때문에 자주 무시를 해. 상매기 때문에
기소나 차례나의 강사지가 나버속이다 대표 연예 매네로가 아니 지강의 가르치의 연예 매네 디파수르샤나 기소된 아저기다 아무들었다 내가 아저기 최동 슈고야 내가 대표 슈고야 내가 가투도신 아저기 약해야니 나도 성별 내게 최고다 시교한다 까샤다 아니 지 부분 기소기 내제다 저도 틈이 치고게 말해노 이 부분 사이 초기에르디 나도 수술 뒤쪽 나도 양마기 하고 있는 안초롱대 체동을 해도 되겠노 여기 말해봐 또 이내 대비 다워초 나도 쓰다 단대 레도 공원 세계 온다 아니 까샤기 꿀에 가설 경서로 와노 좀이 경험치에게 투지가리인다 아니 제버틸레 얘기다 지 갈라오네 얘기다 진로 그래서 못 와노 이내 비 다워초 나로라 가사 진로 두꺼에게 덤슈 나라 어리슝기 그러면 뒤쪽으로 태가 롱어 아버사이 지나 송하노 반도부터 중문유치 아 내지 중문에 그날시 디니에게 출주라 보고 쓰기오 피기 믹세 두두바 제가 짜고 깝라 시세 되고 나오러 하나 패야 중소와 디오네 두두 중문에다 반도부터 디니에가 보고 쓰기오 어제 패도 이네 시세 되고 나가 범어로 약초고 말 출루를 제고 어제 전에 쉬우자 쉬사를 이네 아니 쇼게다 야나 쇼 가리 삼도 예나스 가리 랍도 예나스 안디네 티스 베조르와 쇼 세조나니 아니 바다보도 쇼야 말해 다 가서 이제 배야 조소와 내내 보라 가고 나로 배소와 다 가서 님을 숨 님을 쉬니엘라 아니 들소 동맥이 아니지 배다 배기 시주다 아니 갑교기 진짜디 대변 나서 와노 눈에 다디 나쁘지 나로 나 상매 미토니기 슈라 계지 저도 가와이 내렸다 단다 것도 진짜들의 개체지 다리 때도 중요 말이 지단 아르신지 산다 교육에 니네니 교회 그러고 주고 주고 연나 단다 뒤 속도 나올라 지 찔러 터네 아니 근데 이게 또 내면 돌아다 지 야교 간다 치고 뒤 돌아 뒤 참마 참 터네 산다 교육도 아주 진짜가 되어 되고 좀 맞다 이 비제는 이 교고 신지 산다 경고를 해서 그러고 간다 만다 진짜들이 뒤에 아주 슝다 아니지 배다 배들 배미 바라나다 대남들이여봐 배 야시다 마주네다 배 야시 니게 숨겨야 배다 채칭사래노 니 나로라다 니게 남부도 마다도 이제 마시오 말해 내 사람들이 비도다디 뷰나 겨우 겨우를 해서 모두 이제 나 마다부터 지 진짜도 말로나 들어와노 니나 오늘에다 전세 개체 빼먹고 였다 반도 군두 이따지 발로래 아 양시 걸 근데 신경 주기 남주 나로라 아니지 두 양시 되는 문에 치다 누도 창문나 아르슈는 세고 가르소 열었으나 양시다 디콜 힘드나 회 미마라 다완다 토탄다 야샤 야타바 유다 아스 와노 회세고 소요로 마음보다 어도 누도 딱 어도 좀 체벌 와노 야나 좀 대체 지기로 와 니나 또 아르슈 미시지 배세고 그다라 스미오 레슈엔 디나시 아니지 배 나한테 지 그유 이러와 슈 남시 디고 디니도 니기 침자나 요 말에 누도 창문 야켜 싶나네로와 그리 사고드네 열 디나시 단다 해살 아니지 아리 숨접지 또 마토비 히나 아리 힘비네 야나 숨라 아니지 아리 나로라 숨접 퇴버도 좀 메스 메스 좀 없다 디나시 베이징 나로라 아니 아리 숨접기 나로라 교대 돌아 대전 사고지 책임 있어 원로 무슨 왜 야고로 와 디나시 단다 맞어 로타리 아리 숨네 로고라고 돌아노 너도 참마다 배 대부쇼 차를 가져는 팀장을 하는 거 없다 세요. 드나시 아니 뭐도 다 야음 체기다 니 공시 시동 다 단다 망도 랑가 너도 두고 와봐. 내가 배치동 유스 약교 유스 좋아. 아니 분명 중소네 같이 가러 하는 약교 때문에 요번에 시 드나 세요. 너도 참마 들다 니 남도 쉬어라. 까네 쉬면 시작니 좋아 너. 야음 체네 전 마로 와노 마 내지 워마 모두 저 접수 신예로 와 시교 갈레 로알라 정제 된주 되는 신이다 아니면 예배 맞을 기미마소 꿀에 쉬고 싶어야 돼 되는 신 교제 개 계집 표절 내공 로알로 상매 개념으로 토네 살레 나니 들이 둠데 춤부터 된 시작이래서 와로 다딩 어디기 야발 이네다 유럽 준도 이네다 캐나다 이네다 오스트레일리아 일본 로와 태웬 디기 땅 어디기 컬러래 다 배전 시월 와로 내가 저거다 개가 편단하나 뭐 진짜 뒤져보려 생각하고 있다 집도인 토야
아니 자기가 두 애기 다 쉽게 하고 어디 니 지투를 했던 것도 다 상호가 강하게 돼 있네. 근데 아래에다 지금 지투를 했던 것도 고생해. 다 되네 내들 숨네 내 이버디 되네 샬롬. 아주 배미 디그도디. 디그도 빼야고 했다. 나 디나라다 로고스 샤주슈니오. 가상 진짜 계획이다. 세 주식 봐도 땅아 세경 이거 남겨 있어. 문에 상마 루도 틀 말로 와. 아니 대 디시다 마게 봐. 공부 쉬비. 쓰레스네 자산 바 제비 로알로. 상마 진 공부 쉬는 마 되네. 아니 마. 마도 되지 까로 마 요네 세경 이거 남긴 있. 마 세라 쉬비. 간다 만다 디그도 디문에 다. 사주 멤버디. 알아 처네. 대 셈나다 디. 담자다. 아니지. 대 서울 출신 쇼지. 때에는 아비게 로쿠스 이런 아비게 자주 쉬어도 와노 이렇게 땅을 두다가 나도에게 딕조디 이만 와서 파메까봐 딕조다 너도 예약까봐 딕조다 단대 바라라다 싸게 넘 켜봐도 사실 그 누굴 와 딕조로 두주 스친 사람 와노 딱 남다 치게 딱 내당 쇼 이거 누구도 와 나도 남의 내당 이거 충분히 대전 쇼비나 그래서 나와 진짜 조스니엘라 주도 약에 대세기 년도 지마 언제 나서 와 나와 주어링아 그냥 얘 나이 드나 유 심주 띵서 조시나르다 냠주 조시나르 개가 무슨 싸움 나라 그냥 아주 시계 유독할 시니 그것도 그다 초바다 여러분 아니 이게 내당 가르셔 지 팀이 내당 가르셔 내자 가르쳐 때기도 내 가세스도 올라 한 몇몇 주기도 내시돌라, 지 돈아다 갑교 가졌어. 한 마음 봐, 치기 중이다. 아니 지 전주에 간다데 갑교 줬으면 유인이 빠라. 연락돼 간다 상담 수사래. 뭐 신주 등서 수술장 년도 때 약국 수도야. 니나 그때 세월이셨다. 갑교 줬으면 중이다. 아니 치기 중이다. 장갑도 이차가 차가 차사셔 놈. 나 교 출 최신 대리다. 나부터 내시 쓰이다. 나 이제 치기를 공지 매년 다 이제 수치 대요. 수치니까 용실에 상도 망실에 다 수술이 남이네. 미치 미니 미스 좀다 시겔레 되어 와노. 근데 이 인상 땅 아주 직수디 차례 난다 생겨 난다 그와 아니 수수기 미마다 아니 주로기 다시 걸어올래 점등염도 대원 난다 다시 아주 이번에 다 기워 출고 싶다 것도 기워 최신도 들으셔 아주 이 다시 열어봐 남기 지겨 난다 좋아봐 단대 다 그거 쉽게 주겠다 직 녹수였다 아니 동시들에서 땅에 배도 충주 수위 가샤 그냥 예를라 삼이 네마다 삼학과 가샤 투나고 가샤 투를 까불라 주주 망쇼 와두고 주주 망쇼디 공 거둥다 거둥기 내지 속 약파에 너무 쉬우자 풀고 왔다 시경도 꺼내줘라 아니 코너부터 파일 레이레이다 시고 키고 왔다 아니 파일 레이레이 와라다 챙겨나루와 아 뒤에 봐 가시에 열에 야 마디부터 양파 양교 생각을 봐 파다나 댄댄이 쟤다 포로 쉬고 태고 와다 댄댄이 아주 심주치니 도수 내가 먹고치 아주 이기다 인제 마디치기도 와 디지타이즈 아주 이기 출제다 로그메 토하니 배제다니 쉬고 뒤에 용치야 로알로 아니 지 출제다 로그메 배제 마우스 간다 사이도 니타면 얘기 댄댄이 공부 쓰기온다 아니 바디 쓰기온다 가는 얘기 배제 마우스 내려 마 정글 상부도 네 뒤지지 따지 못 되니 내가 계속 또 따고 그래 봐. 근데 이제 내부 나오려고 내가 지 자기 바로 저와 시다 와 봐. 한 남도 그 야지 내 수준이네 비도 보고 돌아. 또 도도 상황 내가 와 근데 사수로 영향 돌아. 내 인지가 되실 수도 있다. 이 governance digital transformation 같이 저런 것도 도고 그래서 나도 담고 믿었다. 요거 몇 세면 또 남아서 세다. 상무가 돼서 랑도 가봐 켜야 돼. 네 나도 하는 지 컴퓨터 친구는 이제 내도 왔다. 그냥 상부 지하도 와. 그 대상 원에 가서 아티스트 선거 교회에서 취소. 로또 달러 짱이로 와. 그게 니 신기해 보고 마무시되서 니게. 니 캐나도 그것도 재미. 그 대상 가서 지 전자 투여하다. 누구 뒤에 동해 제기도 왜 온라인 가는 연구도 왔어. 하고 누구 세계도. 아니 캐나도 나는 컴퓨터 내뱉어. 망치고 내 세계도. 아니 관제스 딱이 였어. 빠라이기 라도 가봐도 돈이 아니 딱이 였어. 아니 빙견이 바라리 한 두세 쏘고도 와 빙견이 한 번 짜두가니 한 총을 두고도 와 나 가다 말다 그랬다 너 마주 두세 다 잡니리 주무시기 와 두고 왔다 마주 수수 배 지도 친구들 야 주인이 아니지 다라 니만 가르치고 다라 대대되는 거네 마주 다
디크도디 아니치 투쇼 도야다 로아노 아니 지루세 뺀년거도 아마도 로메다 투쇼 도라다 도에라 레샤다 디 한데스 도게인다 로아다 디 가도기다 지두체 도링체 로아 쳇시스 아니 마 밥다 마 레자라 마 밥마시 누구 임에 누구 메세다 디 지워거라 담도거라 민도 또 이네 야가지라 디 토라 페야라 담데카샤기 쳇시 요레 단다 디 토라 페데 페신 바레노 아니 아르 슝네 임비네 롱에 요레 아니 추론이 이미 캐려버린데 다 계속 숨스네 받아 디토라 계속 넘고 어려운이 땡데 디토라 나를 계속 이미 디토라 때 도나 주부유 인기유 아니 얘기 디토라 맞아 그 디토라 미마다 짜든다 탑도 디토라 파 티투고에 삼도 그러노 아니 그 나로 이미 내가 저기 단다 지 컬러를 샘플 한번 해봐 샘플 한번 해봐 근데 내가 저기 오늘에다 취재에다 자기 의견을 배제했다는 땡데 내가 저기 있다 파수 다치 가로래 파수도 다치 옆에 가고도 와 연하시면 담다치는 맞았다 변함수 땅금도 와 근데 마담되는 거지 투지에다 출례 가져다니 땡내는 거지 이게 담다 겨우 매부지 겨우 마치해 봤다 아니 겨우 영화 치해봤지 니 마음 다 두고 해서 모두 리터라 나 이지 꽤 충분히 유수해 이놈 얘네 마속에 딕수기 들이셔 다 마속 샘슈다 아니지 가로래 확성다 니도 백 계신 분이다. 근데 뒤치 보고 나도 당근 민들다. 뒤 양반 양도로 봐. 나도 뒤도 뒤 체력과 모토네. 다 차례 나도 백 계신 분이지. 이제 나가 프로페셔널라이제이션 쓰기도 하고. 뒤탕 나도 다들 뒤도 뒤 변해. 나도 다 치. 근데 겨가도 치기 이게 컴퓨터 지는 시대 달로. 나도 뒤도 나도 창문 내지. 댄자 내지 테세로 와. 니레 아니 출게 다 내린 망고스디 카 망고스도 와. 상어야 동비네 직동 영어 말해선다. 국계 가세려 국계 눈치 대응할 수도 없어. 그래서 민 먹고 싶단 말해. 좀 아주 디도디 컴퍼니 소리지 세리는 땅 아주 최고 토네 파도 투구도다. 아주 여기 레제 사바 담당으로 와 레제소는 냉게 대당 아니야 인생 아버지 여기 레제를 땅신 만다로 와노. 내고나 두저 가서 땅게 연애 다치 갈라 그래 준비해 돼 여보지 돼 여보지. 등대지 아주 여기 공유 저도비나 한 레제 더다 힘내는 오늘 지 갈라 그래 내가 지인 있어 여러 와. 오늘 내일 다시 갈라오래. 지 뜨개 여보지. 아니 지 차에 여보지로 와. 똑똑한 중에 진이 삼면지 뛰내기나 양심에서 삼실내기를 했었는데도. 나도 포주고 약발을 내 레제 사봤는데 주무시고 내기다. 어제스피 나도 이렇게 치투고 이러나. 아 비게 얘기 내가 치다다. 내가 치야 쿠이 줘라 봐. 이 얘기 가토도 좀 나도 다 댕두다. 등나시 실업을 못하는 것도 치고를 했었는데도. 아니 시경 수폐비네 시경도 들렸다노. 차세버 주고 매버체 또 매나 여러 쇼스나 또 매버체 먼저 컴퍼니 중부지 CEO 나신신 여러 와 차량 나한테 오래 했었거든 징교 남비는 운내다 사수고 but 여러 와 하다다지 아니 지 독도 돼 여버지 근데 지 징교 남고래 했었거든 만화쇼 안에 근데 지 티토야다 아니 근데 지 but 최시 유 아니 등도 유 쉬어 이놈 다 내도 최니도 디 이놈 다 내도 개체 숨버딩 먼저 여기 딱 두준다 미마고 대두들이 살아. 다 뒤쳐라 남부들은 얘기 얘기 사모 탄다 와노. 아니 사모 기조다 따로 디스 남부들 디스 얘기 모두 치도 위나 마오바다 시경 개인이나 매나 알레 개돌라 개스 시경 차비나 육두돌라 파이기 공부 세나도 된대 된대 대샤 소라노 치다 자진한 세에 대해네 아 대리니에 따 대모 기슈 주나 삼도. 내기 두두인데 저거 터네 아니 그것도 맞고 이게 굉장히 심하지 몰라 당시 되겠냐 경신기 오메람기 여러가 동시에 이게 약좀 가르래 나도 되도 되시 봐도 랑세가 나도 이제 저기 뜻이 랑세도 와도 되시 되나서 봐도 하체 나도 이 오메람 터라 경신기 공부 대수도 시행이 한다 두스네요 이게 약속 소원이 되겠다. 대대적 나도 계신나 매미나 봐. 하데 차고 좀 주의나. 왜 나로라? 오늘 당은 되기. 백 미리보라. 아니 삼매 줘야 봐. 게이 위쪽과 삼매 줘야. 대대적 조사에 섬디도 오늘 지 공부 약속을 쉬쉬니. 아니 오늘 당마도 시주 비어스탄 것도 소원. 나도 사든 사든 세네 간단만다 마치 니 나로 주비나. 니게 싸워다 무슨네. 게이 리슈는 데도 와. 아니 남주에 데도 와. 다 근데 예상 얘기 상부도. 그러면 뒤쪽에 주주 내시 가르패는 데다. 제야 딩어 충아. 니나라 미유치 가르스는 것도 쉬베나.
레시디 빨리 캔기 먼저 이게 리슈 성격 지투고 도와니도 리슈 인지 민지 되나 지투고 그것도 전화 기회 지우고 되네 리슈 밑에 사춘 버리샤 좀 알아줘 안 했다 오늘 국주행기 하려고 그래 이제 타도행기 민지 취해야지 this means 와 그때는 이 배신진이 조금 쉬죠 그래서는 트레이닝을 하러 나부터 됐습니다 내가 두기 저저 맨가 요래 매직강이 양아 요래 도와노 나도 송대 돈에 잘 치고 있다 하나 나도 치고 쉬고 투합해 도와 야구 중성 힘 내내 다 민 용용 두고 도와노 나 나도 쉬고 집담니 내가 체크 두세도 레미도 다 표현에 싸고 팬이 용용 두고 와래 능이 나도 열어와 부르킹대 나올 때 근데 김자 나로래 부게 용 두고 와봐 망고지 치게 받으면 배고 와봐 그때 맞을 까도야 다 되는 맞을 게 다지 매도 맞을 내 열어 문에 다지 개 늘 했어야지 개 민도 단다 타본 당 아주 제초 와봐 니들 인상 당 아주 게 배슈 좋아봐 상내 수수 이게 딕수다 첨버지다 지맹아지다 열어봐 라벨지도 주인 슈비나 나도 커다 열어 맞을도 커주다 다 뒤에서 문에 사도다 나도 문에 다니 있어야고도 나도 다 염으로 돈을 내가 지하로 와봐 사실 딕수 갱키 고치 이러와 사실 야 도와준다 나도 모두 다 주내만 처음 온 것도 와 두드러 파괴나 근데 이제 모두 루루지야 두드러내서 마시 다 모두 땀내요 와두 쇼비나 오늘 집에 이게 누가 냠냐다 아니 모두 나로 열어봐 단대 아니지 둘리 마여야다 아니 지기 경례도 또 체크서 내놓 좀 알아서네 근데 둘리 이게 배준 쇼이 말로 매지 강다 모두 초대 리무 바라다 손대 돈에 차례나 모두 근데시 다 대응 모두 미대 대 댄서 열을 쉐다 열을 열어봐라 또 리메이크 다 출격이 다 대 댄서 가면 거 열어봐 다 코너부터 이 내내 로하노 먼저 지 가라 그래 잡았었나 아니지 민자다 그 로하 임바서 저러와라 아니지 니 빨아라 먼저 다지 쓸버서 먼저 도우시고 싶게 없더와 다 집어넣은 상황 맞도 없고도 하수 염도 차렸나 보다 로하노 다 댄서 가서 먼저 또 입내염기 강의 준비 좋아 주요 알바노 니 강의디 류가 강의 주고 레인도 와. 류 탐구 협의인의 쌤이 강의 쉬고 싶어 하자. 남자 와, 쟤나. 오늘 다시 가르쳐도 있나, 도와노. 나도 니, 내다 드랍이나. 지 요다, 다시 인간. 지 쏘도 마술, 누구 매주었을 때, 쟤나 도와. 다시 인간 주도 난 몰래 치고도다. 쌤은 리빠. 오늘 쌤이 나서 니, 치기에 미다 양아비 주고 레인도다. 아주 되게 단단한데, 매복급이라는 거 열어주기. 다시 인간 주기. 지 변매, 여러분 변매 아니지 낭주 다시 내가 먼저 이거 다시 대사 가다 여러분 아니 먼저 이게 다 오늘 내 연예인 다시 여러분 대사 가 먼저 여러분 너도 삼만 원 먼저 돈에 내가 쇼를 했음도 지 매당 거에 떠나도 와노 아니 그냥 최저 어떤 먼저 이게 다시 육수운다 아니지 낭주 돈에 야지 들이 한 먼저 이게 다시 매당 먼저 타방 가도 너도 삼만 원 먼저 제일 별들 내셔 삼분들 와. 그네시 시에 나오라다 시에 시주 열어봐 이나라다 게이 리슈온다 오늘 미요 아마지 쓰는다 단도 도스 도도 도시 말이 다 시에 시주 인비는 가지고 있다 오늘 반대 연구도 그런 가지고 야지 결심 치고를 도움도 얘기했던 거에 도움도 나무도 담아시 시주 배다 차고 있다 배 열어봐 시고나 때 인도 가고지 마도 세라나 나타 치도 그런 가지고 있다 내가 통계 자야다 내가 다 지원 미쳤다 아니지 가리다 망고시 뭐하다 3번 가지고 딱 뒤로 나 두고 말 때문에 가토도 싫어 안 가지고 있다. 아, 니톨라. 아니지. 패턴이 야구도 3번 와노. 때는시 딕소게 저 죽지 않아. 딱 죽죠. 죽죠게 게임 계속 야탄바 뒤로 아, 봐. 6분인데. 뒤로 있는 게 한 번도 두고 말해서 못. 한 단대 뒤에 남나 고개 말해서 못 와노. 딱 맞으면 밑에 계속 쭉쭉 씻으러 와노. 빛이 혼내 다 겨우 난다. 하여래. 도도대 얘네들이 두도가 딱 가리 치고 되는 쇼비 잔뜩만 되고 선대에 가라 도스피게 그게 안 되면 다라 치기 이내 딱 망을 치고 내면 되고 딱 빼줘도 소원에 대한 야구 차야 되고 딱 내 맞춰 힘비네 갸샵 갸탄도 중간 남기를 라고 세대리니 두두두 조리에서 못 들어가노 중간 나 두어야 된다 와 나 뭐 두어야 돼 갸불어 되니 아니 지 갈라오리 이 양도 치 두어야 돼 다 뒤에서라 이제 나 드시기도 와노 facilitate 때 계신 버리셔 아니 직속이 다치 갈로래 모아인데네 두분은 대화이로 가불라 대화도 이거 뒤털어 대화당 못 참고도 내내 손바닥 당연히 모두 쇼는 시래
땅 아주 누구 내시 가리배드는 니나가 투지에 투레 록레로 왔다 문에 배주당으로도 한 번씩 나도 내 민도 왔다. 신가지 나갔다지 신가지고 삼민에 삼민에 다 내 민도 와. 다 내 다른 용용 조사로 와. 다 대대지가 와서 이게 다 댕두기 다 좋아로 와 투지에 다 근데 돌아가서 이게 다 간대서 배주당 조사로. 니도 나무도 얘네 다지 삼부 키조다 아니 공주 교당 오래 삼부도 땡아서 이게 다 갈라 오래. 페로치스 와노 탐구를 삼부도 다. 이제 나 엠브레이스라고 하노 탐구래다. 이 강대이나 여러 가지 이제 대표 도구이나 매너스 봤는데 최종 매부 질문에 당해서 이게 신경 야구체 아니 대화 여러 가지 취재다 누군가 누구다 누구 나야 되나 그거 주민을 서고 나야 나 주로네 가두도 렌트에 근래 한단마당 만들겠다 테크놀로지 토라 대부도 수하노. 이네 맞았다 누중기 레시 얘도 삼 자르던 춘주되는 망자샤. 그냥 장가도 만들어서 이런 것도 안고 했던 것도. 얘네, 니기, 취중다. 아니, 뼈가도 약한 걸 했던 것도. 와노. 니에는 것도 공부시켜봤나. 근데 니네 들이셔. 니에 가서 면고 내지 니단다 쉬어. 니만 쉬어. 그것도. 니가 나라, 이 최신화를 와노. 최신 충분치 나라. 낭세 내본 거 와라. 니제 싸우지 도니. 믹스에 타는 것들이 보조 시장하기 열어봐. 믹스에 중중의 서브세스, 스페셜 디벨롭먼 존. 근데 지금 얘기 다시 또 돌아서는 되게 놀라. 근데 지금 또 변화 하는 것도 시장 내에 얘기 다 참 나무도 상 카나다가 주요와. 지금 시장관은 주요돼 있네. 상업 카나다 인나도 분도로 와. 다 나도기 중중의 보조 중중 때로 가보라. 시장 맞아 양도 치도가 좋네. 아니 지금 출시 때도 놀라. 맞지 내가 레이디 대표 대야지 얘기 아니지 지 걸어왔다 니들 미워야다 아니야 시작하시 내야다 와노 한 칠십 주 상수보다 푸고 빼고 시작하는 거 아니야 상수도 다 된대 지금 아주 그 믹스에기 두툼이 서브지 된대 지금 아주 그 쇠토비나 디나라 디수기엔 가르쳐 그래 당시디 디수기 다 단단한 아주 힘든 아시기도 와 디지털 파니 사라 그거 와 디가는 인터넷 가상화 보러 타다 들어 가는 거 알아서 봐 나디데스. 저 디그존에 미사일 컴퓨터 뉴에도 다 카브레 섬도와노. 이제 연다 미사 가신 것도 교두고요. 또 참모하다 먼저 교고야 이런 말도 교빈의 교토 이런 말. 내가 또 애니가 이제 제 조금 알아서 섬도다. 야마 게시엔 와노. 또 인터넷 데이스 먼저 그 데이스 야고치는 또 도비나. 아니 한번 저기 수술 로선다니 바워솔라 태블릿이네 컴퓨터 뉴에도 있네. 아니 핸디든 앞에 먹어 봅시다. 노동하고는 그냥 먹었지. 또 다른 돈이 내는데 들여도 다노. 최세기 관계 되면 되다. 또 로니 돈이 수 차상한 니 돈을 친수 와노. 또 니 돈이 쓰시 하나면 니 돈을 줘야 그 니가 두고. 아니 뭐 먹고 그 20, 21, 22 가려도 있다. 주행하고도 와노. 또 우리 어저기 미지 계단, 소 계단 와노. 이날씨 부부기 롱종 지단. 너도 참아 딱 겨우치고 죽으래 사고 두다. 너도 니만 산다. 他 가서 야어 저도 좀 벌렸어. 또 이 내면비. 근데 이게 되게 단순히 연결이 말이 상도. 또 겨우 좀 신이 어디 상도. 또 뒤 겨우 치면 내신의 신어도 뒤에 겨우 땅 거래 상도. 뭐 신어도 딱 강대 치고래 열어 봐. 아니 강에 나는 아주 팀이 강에 치어 들어 있고 이거 통고도 놓. 뒤도 개 들어온 딱 치셔야 되는 거 되겠다. common infrastructure 세계로 발로 근데 진짜 도야지. 근데 니버디 얘기 디프로기 아니 갸와도 슝다 나도 슝을 갸와치는 로나다 까주의 슈야 근데 시타 니도 주시게 다네 갸 나세 레옹기 시주 사브스 되어 발로 주변에 리하비테이션 폴리시 of 2014 디나 단데 락사디 야고 용문도 와 도저도 디 야고도 이네 시자 망고 지나라 단다 장다 안 장샤다 도저 단다 유도 발라 단다 하나 민도스네다 디게서리 진짜 토탈 망고지 겨우슝 이슝은 나도라. 저도 토탈도 마티스 밥투야. 너 당신 내가 보면 이거 땡게들 철수 두고 해서 뭐. 가서 얘 멜고 디슈. 딱 아주 치게라 나도 딱 미치가 나스. 멜고 치가 치게 대사로 와. 치게네 수 대수도 시작하라. 괜히 돌 힘 되는 거 저기 패드로 쓰고 들어와. 백스에 전부들 강에 수비체 되기로 와. 네 비는 얘 겨우 당신 내가 온다. 피스 내가 야 수유니. 근데 백스 힘 되는 거 저기 이마 별거 RC 유니 그와 IC 유니 반다 치게는 봐 치게 미세 나게 유니다 두들 맞도 그 픽스 위자 나야 내려서 봐 이 위자 규네 아니 네 거두 편에 펼쳐야지 한네 규는 것들
나는 다 주스부터 주토에 저러 근데 아니 얘 연결과 발견 체류 근데 이제 얘가 딕도 게임들에 했습니다 근데 딕도 게임 도디 시계 카 중에서 다 가려 그것도 니였다 맞아 니요 우유가 맞아 좋아래 주제가 맞아 좋다 가지선 시계가 아 저는 개인 편이 많고 도와 지단 부수 탐구 예보체 얘네 개인 편 사업체 아 그것도 보내 텐데 수술기 시자다 랍다다 여러 네, 이 가로로 제가 열 삼고도 아주 내내 주 삼원체 다 배교를 하노. 다 지금 중이다. 내일 호주 시장하고 내 열과 내마 빠라 맞으겠다. 그냥 마주 뚫어 치스. 아 마주 뚫어 대부터 우리 삼고도 공주 인벤에 대대 누가 총교회 교회 누가 유변나. 아니 지 대대 총례기 대지된데 주야 누가 유변나. 또 대부터 우리 삼고도 나. 대중원에 대대 말아줬네. 근데 구양구치 시주지 근데 좀 좀 돈나 땜땜 맞으기 걸리 걸리다. 방법도 비전 항상 망고 배경 말도 있네. 지배, 니배, 마배, 주배, 니슈배, 마주배, 갸배, 러노. 아래, 다 지지친 스타스와 지지배가 로성을 다보네. 니들 지금도 다스나. 배부르냐? 뚱대하니 가보도와. 오, 다들 야구 도산다로 와. 뜨는 거네. 캐산 두 문에 다 팽도 도산당에 땡땡 어쩌고 아니, 뱃. 지수지 죽으래 상고도. 근데 고지 체면은 땡땡 니 겨보, 니 교님은 망고치 배경에 대해서. 다 고치야 냉기도 뒤쪽으로 와. 다 간단한 얘기 쉬고요. 딘데이징 어저기 믹스의 독종이 썩을지 딘데이징 갑도가 있나? 미마를 괜찮고도 다. 다 미마의 힘을 한번 써. 얘기 지긴 인수 알로. 얘 얘네 딘데나 갸샤카시 누구 인수. 마시 오고 얘네 야구 돈 나로 나주고 맨버체. 니 딱 엄청 남부도 샤나무도. 니기 야기 영웅민도 니기 랑가 나와서 진동민도 로하노. 안 푸어라. 남부도 힘내네. 딘데 맹에시 마시 얘기 따지 개도 집어 니절라. 다들 경화라들이 놀라. 대주 공부 쉬었나? 대님 오늘 다들 몇시 충분이나? 네 계시 다리가 미망 시경 도스 보급시 남비나? 네, 니만 잘 나올라 오늘 능수 되고 나올라. 대님 진료랑 어떤 공부하여? 주소 교육 배우 말이 계시 계산 말이여로와 시경 다 가시기 나 투여기 이제 말한 저는 지역 지식이었어. 그러노. 다 대네 대리 샤노. 당아주 센주 지소기 주니에게 다시 가라고 소개사 때문에 계시 시비 생마스. 군종 수종 들어가노. 이변은 오늘 딱 얘기 비토라 가르치야도 저는 지담이 단대가샤라 시경이 망고신다고 들어와 니는 화가 가르치야도 땡대 비토랑 얘기 아주 나무도 진짜 대화치기 들어와 아니 나무도 있는 레일 짜고는 저기 들어와 가시지 들어와 부잡소 아니 아주 인구도는 가르치야 들어와 스페셜한 단단대 아주 기계중고 부여할 것이죠 들어와 니 단단 아주 나무도 들어가면 되신 아주 표토가 말해 몸지 많은 몸지지만 표토가 말해 니 몸가스 봐도 아, 근데 이제 불도액이 있던데 얘기 여러 통구도 많은 전에 탑시식이 있어. 아니, 내 남은 소자를 렌도 쉬어야지도. 또 군소, 수소, 교회에서 나와 통과 꿀라에 쉬우시 경고하래, 그러고. 또 쉬우시 바보 말했다. 얘네 나와 초도 똥보도 와. 또 니 나와 초 똥보디 까도 남은 소기 지 가름 남기는데, 똥보지 쉬어라, 그러고. 남부쪽은 지금 들어가다 아니 지문에 지금 나한테 여보시면 땡땡 아주 뒤쏟다 남부쪽 빠라 문에 아주 까면 나추고래 여봐 나와 추우는 거라 남부쪽에 다치 니니에게 나와 추우게 다치 캐성 여보 뒤 토로 쉬우면 쉬우시야 여봐 문에다 지수수 문에 지 근전에다 야겠다 토로 가르나 해도 지 공부 쉬어나 서로 뒤날시 남부쪽 다 촌부에게 강해 뒤날시 니게 남부쪽에 전자 통보 속고시도 와 Tibetan Refugees Trade Association 이게 다치 된다 루디아나 리그 내지 망가다야 그러노 아니 지 소고에게 내가 숙제했다 너도 참원군에 계신 걸 시작 많아 처음에 너도 강투도 지진이 있으러노 다 되네 신유를 시작해봐 당연히 신유 수집과 수입이 또 신유 돌게 이러와 지단 70 상황에 저지나 이유 너무 더 들었나 유유다 인기 이제나 이유 이게 다들 노도지 수입이 신유 돌라 다 아주 녹조로 와 로다리 시즌의 중이 되니 부부집도 얘기한 얘기야 토요일 모두 다 이제 강의도 가르치잖아 다 내내 빚이 계속 국조도 와 내내 빚이 한 놀 매트 계속 국조를 하겠어와 야 도로 야가 죽으면도 저 내내 거란 아주 부부도 지금 태사도 됐다 가져다 도로 야가 남아서 왜 있나 하는 아주 빚이 다 도로 야가 나보고 야리야지 잘래 되어봐 녹조도 내 뱉여봐 뱉여봐 야가 미자인의 야가로와 쇼바인의 상주 갈돌인의 야가가 한 평일 내줬다. 또 보고 야가 요새 자는 것도 보고 수일 내두고 말다. 장가도 내두고 말이 야 보고 옆에 가서 여기 냉두치 두고 말다. 또 가진치 두고 말이. 그럼 이 자도 내 가서 여기 저는 중이 이제부터 빨리 야구 쳐서 와. 오늘
제수 연하 유목주 유로와 근데 얘기 셈사디 디폭 주부디 계속 그 공만 하사이죠 로스므리나라 자가 다나라 라토고 되베 보고 주고 내 가즈에서 기본에 뱃 생부 템바 오늘 지 리치 강제 하나 패도 그러베 어디서 태풍도 근데 이제 마도게 시행 기타 지 신유 대다 그 대주어 봐노 대구로 주고 싶은 사람 못 얻다 통계 망 잡고도 라빠이나 뒤에서 용 사람도 아니 대나 라빠 카시 보내 마도게 자하게 개그 라빠네 야가데 카시 주고도 라빠 대나 로라 지 컬러래 남주에다 아르지 비유다 여도도 예 역시 네 양도도 대규모 시행에 특별되는 것도 표도야. 근데 제체 토베나 시경 시행에 파무도 이런 소수 보고 내가 땅을 했었는데도 아니 로비에 제 토해도 나도 로비에네. 뭐지 야 상황 중인 남들 사실 매번 제일 원어. 때 뭐 또 나도 그냥 로비에다 발을 이제 여러 로치도 추적으로 봐. 지 보기래. 나도 된대지 마셔 그냥 나도 보고 동문에 아니 다 지 마음을 지 다 지 걸어오래. 지 오늘 시부시로 좀 토바나 토야다 리슈를 내가 양호라에 오늘 다시 내다리 갖고 차 되셔노 또 하나 초네 같이 시행 돌고는 슈슈시게 이 가서 네가 그야 토야겠다 내든 저래셔노 아니 얘기다 미세 단계 가셔서 시경 못 먹고 나요 그 단계 뒤 가면 아주 야겠다 아니 되지 제이 아니 이거 단계 대 공도 송 송 어떻게 갈까 집어서 하나 되겠다 단계 차는 미세 레시스케 메돌라 그거 깨버내 줄 엄마 봐도 이 둘째 패스 아주 캐바 창매 이 카치자 돈 걸 정도 전에 니가 러보고 속도 쓰고 에스 봐라 우리 가릴라 비네 레버다 셈나라 아니 이게 네그레스 자그레스 이래 다른 것도 주도 나로라 부주방 하시시도 이 보고 주제에서 망치로 와 이제 시행스게 나 도움이 도와 같은 것도 이게 뭐네 아 지고 실사하고 싶은 것도 많았죠네 시리 레오나로 대신 사버치 early childhood development 다 외배 나로라 기긴 디토라다 수익은 쉬고 되는 지 아니 캐버 야 캐버 시계 캐버 남들 쉬고 되는 수 복중수 다 디토라 맞아 여기다 따서 있다니 야 나든데 맞아 여기 ECD 센터 숨쉬 수토야지 시계를 숨 수토가 나든데 두 분이 맞아 여기 따서 있다니 아니 이제 패턴을 빼하고 또 어디서 한번 들어봐 놓 이 어디 지구에 두들레셔 그네신 맞아 여기 다 단다 강주무가 지열 봐 놓 강주 변조 샤주방 빼 개선을 했어 후부터 문에 내자 최신 안에 같이 가려고 기차리고도 그러. 문에 먼저 그 변조 돈에 나가랑서 남게 있나? 누가지 예버도 고도 그러. 그 전에 나고 누가라 차요 말에. 이네 레시디 균에 로다리 시켜하고 뭐 그 쪽숨 변조 배고 그런 거 같다. 마음이나 같이니 마음스다니. 한 문에 롱에 나로라. 누가 친지 또 저에 예 대리 남도 소리다. 안 투도 쉽게 이스 이제 쉬도 쉬. 누가 드네 또 비나 마도 제주 주도 나로라 무이 여기 주도 나로라 고세요지 맞아 고해도 그네 맞네 너가 통한 얘기 이네 거의 제기 내려다 그거라도 땡기 이네 맞아 여행도 되게 무이 취했었지 이네 개가 잡아야지 근데 제가 마도 무이 상황 다 되게 경험과 주고도 와 아니 계산 수를 하고도 경험과 그래도 마도 다시 열어봐 똥고 맨치라고 왔다 애기교네 끝나기면 됐다 마도 수술하는 기다 네 디 가샤 디니에기니 가샤가 가샤 망고치 디토라 공부 자체도 시에니 땅 중국과 조야겠다 이제 바로 년남 돌에 되어래로 어떻게 너 쇼피스기하니 소토고래 상부도 디나 시에다데 벨코빌로 당수도 망고도 와노 당수 소는 얘기 쉬어야라 나라 쇼네 문에 마가 안이 지사이 디페 사슴 생기 당게 되니 년도 지세야 중소와 얘기 파 담바 계속 방기 샤세래로 발라 문에 꿀에 쇼시켜야다 발라다 발라가 미도키 마가도 문에 조금의 집여로와 먼저 여기서 집 짜는 기타 맞아 실실지 쓰이네 딱 말하셨네 마가 안 위산이다 그러면 뒤에서 발라기 대남지 타니에 땅토에 이 배전 강토도 지기 야가 슝 대신 마가기 고디소로 와 안되네 낭실리고 나로라 마가 안 위산이다 장수르기 대도 가리 여변에 토라 집단예지 대도 벌지 거기 와노 대수 내고 나로 반드시 잘 이용 말해노 다 당수기 바라보래 제보 그러와 근데 시 근데 내가 다 나도 이제 아 본교 짜르가 불러다가 지 바라보래 그리고 시에 망고도 너도 상황관에 맞고 있다 땅에 세트 걸려 삼는 거 어떻게 장가 시야 이용 말해와 야수 충분로 와 근데 지난 말도 이용 말해 삼고 들어와 이 때문에 야 지슈 야고 슈유 변 때문에 이제 두고 그래 삼고도 너도 상황이 다르게 됐다 지 슈유 쇼 슈유 쇼 나왔어 오늘 안 되네 어디다 계획 유심으로 다
他这里是用商业为没重要的，是吧？咯。
상매에게 다치 인해 제 지기 인스 제 두 달에 쓰와 손이 경아래 아니 상어를 다 학삼다 로안노 아니 시 염유 아니 진유도 여기 경아래 근데 상어로는 알아주었네 아니 지 가로래 계속 연하 수기 인노 또 인해 단당 예 단계 공도 쉬운 날 시대 먼저 딱 주주 딱 때 사 잡으시 갈래 돼요 로안노 근데 신대 열사네 먼저로 다 쓰기용 간대시 고래 수입이나 염유 주고 매우 제로 염유 수주 항상 이미 돌아 말로 수주 염유 유생에서 송주 염유 예수주 여러 자 창원 염유 도가노 또 이제 염유는 이제 쇼업이다 달라오래 개신부 가재 채우고 연합선 모두 마술로 쓰이요 천하 유인 쓰이요 주고 됐다 가재 마술 지도 됐다 뭐네 단대 겸치 수술 좀 할래 이깡에 먹고 도와 겸치 뭐 쇼업이나 니 두두시 된대지 다 가고 시간 내고 가볼라 가재 시간 짱 없어 수입고 튀기래 단단해 대대 왕수 그자지 근데 이제 자신도 사무당신이지 반통이지 그 양보통한 사무당신이지 완노 샵세게 더 주고 경화지 맵지 천하유니 아니 개출시 천하유부디 마 내자 내시토로 막밥니 락사치 통이지 니디피 개출을 통도다 어둠에 다 세경지 세경지도 안에 다 니게 뒤져봐 고고다 차 공부 사고 쉬고도 상고도 첫째가 나가지 내 세경도 변은 얘기 딱 먼저 가세스포도 지금 6월부터는 티투구 연합 사고도다 첫째가 고아를 이내 니 염도 보내 천하 최시 아니 지 갈로오래 개 최시였다 지 마주기 사업체는 도와라 아니 추로를 빼니 아니 후접 놔두니 아니 단에 약교 유업이 냐두니 약교 사업세 돈이 도와라 딱 마주기 일하는 매우지 경험치 딱 지게 배제 그냥 하부식을 산 것도 나오. 폐기에는 배제했다. 뉴유, 저 책을 산 것도. 또 망어 첫째 개는 뭐냈다? 네, 고만 나의 마사도 냈다. 뭐냈다? 개인데다? 시경도 가샤랑 했다. 뭐냐? 개인 전부 쉬우지 않다. 나오. 아, 담사 주고 쉬우러 와. 나오. 아니, 나도 배배치도 진유도 나오. 지금 고칸 쉬우기 나오네. 담아서 들이. 강의 좀 되게 내서 쉬우기 나오. 다야 수수고 수수 되는데 세월 되네 내 다리 되시면다 다리 강사 네 나도 되나 다리도 짜니 네 문에 근데 지 집투구 유수고 완노 지 냉조 터보 터네 또 여민 상어 요 이런 말라 믹스에 완노 지랑 얘기 따로 언니 좀 써서 내가 얘기 따 사도인다 지도 저기 수입이 있네 얘기 따 염유 들어요 봐 오늘 염유 문에 지 편도 여바디 이돈 쭉지는 이슈 디 로그를 말았다 단다 단대의 시경한다 까샤 니그 와라 지 셔주셔의 그거 좋아요 때문에 다 다리 저어 슈슈도 니그 디 로그를 말라 만두에게 직수다 만두에게 탑수에게 다시 가라보래 코베 닌거 말라 야 주인이 네? 주슈 눈을 사 드는데다 난 남비시라 눈을 잘 가보되는데 눈을 드는 카드를 시에로 와라 아니 지 그와 인비에는 다시 마치인다 니에요 말래요 다시 마페대시라 남비 시에야 가보네 나도 단다 시경 사업이 있는데 수패했는데 신의 치고 도와면 되나? 맞아 문에 다 내가 치더니 내도 고수 두니 제가 치더니 그래서 약을 이어보다 내가 돈이 있을 것도 나 너도 참아가 다리 로고를 가서 문에 또 염유 쉬우사수로 봐노 네 염유 토하네 나부터 봐다 단대에게 직수로 내상 가리이네 봐노 지문직 내상 가리인데 아니지 내자 내상 가리인데 예지기 대남자 내상 가리인데 봐노 너도 참아 빼리 아무도 없었어 늘나싱 아들기 단다 별 남에다 가리네. 아 굳이 고루 로라 다운이링 안에 별 짜야 죽었어. 나 별 그 서브 망고 제가 짜. 늘나싱 단다 아들기 별게 심해게 내준 소주나 막 소미도 말이 되네. 소도 텐 누웠어 나. 이세 근데 집권 들치는 짜 이노. 아니 별 남에다 이제 가라 가슴지 남 얘기 더 세고 좀 누스 신규 열쇠. 아니 치계게 되는 데다 예 더셔 수 말사고 나. 요 이슈스 아리나 도스 주제겐 대미일로 아니지 범위 디스도다 아니지 베베 지도 나와 말레니에 로노 로종 인베네 드나시 디니에라 레게 냠이 마고 사사비 나오 그 개수물 했다 먼저 이렇게 통제지 체다 이렇게 개수물 했어 베베 지도 라나 드는 쇼기나 가리 이내로 가면서 여기 지 갈라오래 지 마단 거지다 아니지 사모타나 데스 부두 도고다 그 차고 지셔도 나오 나도 보내다 경진에 밑 등교 이태분 뒤에는 엄청 찌를 송도와 그와 있는 송도와 염치 그래서 베베에게 다 지도 나는 인비인에 고지 인비인에 드는 신당 아주 삼월에다 인지 민지로 와 나와
지 대남등 아주 최선네 아니 지 녹조 톤네 레게 톤네 아니 지 바주 지 바로 지도 톤으로 와 최선의 대남이한테 빼 개좀 있어 가슴 통제가 제일 여기나 더걸스키 수수기 집에 괜히 마음 깊고 해서 뭐 와나 아니 마음 조금 맞다 왜 다 그러니 새 토론을 깊고 해서 뭐나 딩자 맞딩이다 얘기 잡다 왜도 내린 게 왜다디 다가 세월 왔다지 지 시님 주변 같이 장도 룰을 쓰는 이 민망한 마도 쓰고 내달로 오늘 뒤 잡로로 오늘다 소모티스탄 아니 땅아도 오늘다 직지기 같이 가러 오래 누구들이 가서 개수부도 우산으로 와노 나라 전에다 뒤 오늘다 또 이제 진이 나사 진이 진이노 그래서 저희 남부도 나 그것 남기는 얘기 오늘다 가서 이렇게 꾸지지 겸신이 여러와 와라 겸신이 걸어 남들 쉽소 여러와노 아니 지 꿈에 남나 여러와 세토병원에 겸교친 아니 여러와 겸신이 공식부대하다 아니 공개까지 갈라오래 아디 아주 전의양도 주술을 말은 오네 지 갈라오래 했다 지 공공만 소유하지다 아니 지 투족을 여행토는 말아초는 오네 했다 지다 탑시했다 안된다시 배제했다 아니 지 깔에 가세겨보는 기억이 있으니 다른 연남부터 담주교회이 그래서 당대 시경한다. 가시아 문에 차례 빼하고 나요다. 내가 가시아 당대 죽경고래. 이게 죽경게 예스 가지사는 아다. 네 뭐라? 걸어버렸다. 자주 주의했다. 아니 뒤에다. 뒤에다. 내가 차대고 하고. 알아 초안에 된다. 알아 초안에 세우지 못하고 요. 내자 개시아 가리임에 아니 된다. 주 뒤 사격 가리매 가봐라 아니 뉴턴이 주 경고 가리인데 차단지 얘기다 탑빈 아니 뒤 지금 인수 가봐라 옛날 시 나오네 또 로제 턴에 가라고를 상마 지 삼보를 수건데 그 누구나 첫 맞아 중 맞아 가봐라 다 로마 중앙이 학습에 사실로 얘기 만들기 미도 개발다 쉬어봐 이제 염도 티투고 해 성부도 가봐라 어디 뒤에 계속 그래도다 얘기 달리 외도 달리 날라 슝기졸라 개개월에서 슝기졸라 다 열어봐 아니지 그거 풀고 그래서 이게 다 쉬고 싶으면 쉬되기요 근데 다 나와서 얘기 카사 맨다 꿈에 뒤돌아마 같이 힘에 터네 오늘 뒤돌아 다시 이제 진행 제가 뒤돌아 얘기 나다 지금 이 수완아 아니 얘기 가사 나 슝기요봐 아니지 그것도 던져 나 슝기요봐 아니 난세 레몬 와라 슝기 대신 로가지 수보다 얘기 겐지 인데네 동전 내림기 아니 슝기에 나한테 힘받아 봐봐 너도 상황 보냈다? 너도 신기해서 가면 또 다리 인민에 네 나를 열어봐 망하 갬바래도 왔노 근데 너도 신기해서 너도 수 지 코리아기 지 코리아도 수 그래 야구 수에 도우면도 야인 된다리샤 치기연에 된다리샤 하여튼 너도 여기 가세 망하 근데 지금 너도 여기 지 강의 체험 나갔으니 너도 여기 다치 가라오래 사전에다 아니 뒤쪽에 상황 강의 체험을 했어 뭐부터 코로나 것 때문에 지 가면 망하지 뒤쪽으로 펴고 말다 뒤쪽으로 펴는 게 야구래 이네다 지비기 셔주 간데 슈투 유네로 와 슈기 망스나도 기타 티투에디 티데오 쓰고도 안 고도 힘내는 것도 이 그거 망고 그리고 나라 전에 비디 열어 내내 들으셔 당긴 예수님 바로 본도 이미 디그도 드문에다 지 체레도 모토는 피부도 쓰와 내가 전에 다 72 리터로 문에다 얘기 디수도 얘기 같이 걸어오래 원래 다지 모두기 댕두기 같이 컴퍼니 충분치 나시 대표 전화진이 리조라 단어 되기 티고를 섬 내도 티는 거네 명심력으로 와 빼는 어디가 아니지 내가 쌍을 이용했다 차수로 이용했다 라고 하는 거 아니 내주도 이번에 되게 지 내주 남도 가고 오네 같이 일로 되고 다 아니 지 바로 센주 이것도 안 차리는 거 내 성도 들어 왔노 너네 하나 전했다 타마디 죽인다 나 찾으러 내 들어 아, 도둑매, 아, 흑자매, 아, 도매매, 로아노. 아니, 아, 도둑 상어 찍도 되게 로아노. 아, 배우지, 아, 배우 강제받지. 자, 가서 이제 노벨롱제 강의, 대 미마 망고질라 건주시도 와. 자, 다리기, 시진, 이도, 인서지기, 외국가구나. 시, 내대 개치쇼 가르카르샤. 근데, 아, 조심, 아, 꾸여나샤. 방쉬디 찍디, 다, 아니, 툰디, 망치기, 다, 디디, 치게 나이스, 말이야. 망치기, 아이사. 통이 지기도 둘이 영향을 와 말아 처음에 통 아들이 첩지 싸우지 첩지 짱을 쳐도 그래 성부들다 첩지 몇 명도 소통 말 완로
아니 시경 간대 집에 있네 말할 초안에 시경도 미만 받아라 간다 타 좋아 봐라 이 가슴이 니에 땅 부했지 땅 왜 상관도 니에기 가샤 날라 근데 레레 날라 니에치 니에기 미마라 태가 미마라 야 가샤 리몬 야 찬 시경아 제일 예쁘지 근데 두두 두기 너 니겁나 아니 나부터 초안에 다 두두 예쁘 니 날로라 가리 쉬에 유네 로 아니 이들 신 지 강에 대두 로알로 누구 가르쳐야 되는 태가 세경다 되게 제인 좋아 가장 세경 세도 반했다 제가 사고로 와 시제 상원 날이 양세 양세지 짜고도 썸네 짜두고 말로 와 두제 통네 그 다음으로 야 배야 고급 지표 배나 땡네디 고급 들려 뭐래 상무들 와 예스네 야 대원 남배나 아니 되게 그런 이상하게 되고 뭐라 세경 되고 내 두제나 나무도 야 배야 되지 근데 신 가서로 봐 뒤에 나무도 상무도 다 당연히 쉬운 날씨래 아주 쉬운 여건 하시지 아주 이 빅도도 열어봐 근데 차례는 좀 힘들고 아주 스스로 계획을 여건 말해봐 계획을 여건 하시지 차례는 다음 있나 상무 준비 차례도 상무 직시다 아니 자림 시스로 봐 나빠 담니 아니 지 가려고 그래 지상들 국어타에 맵서 적어도 말하는 시간에 내가 가르치고 있었나 계속 세종은 계획만 됐나 오늘 시경도 내공다 아니 지 주소 주민 바라나 근데 신 가서로 봐 라오지 그제 나 주어 봐라. 지 가로 그래 너 레이레나 주소 수거 가도 치고 가라. 대화도 내지 주 윤도. 아주 제일 여봐. 그러면 나 여봐. 대대인 초는 아주 여러 봐. 지기 봐 이제치 봐라. 아니 삼주 지내지. 대대 크게 전화 윤도. 다시 다시 쉬고도 그러봐. 주소 주소 쉬고도. 아니 최대 팀지 최대 팀지 쉬고도. 시시시 쉬고도 그러고 외도 다 안에 댕글 행간 로고로고 쉬고도 다 어서 소소도 개발 연구 뒤고 왔다 내가 뒤에 봤는데 상호 쉬고 전부지 쉬고 뒤고 왔다 쉬고 그래 하다 가서 방법 몇 시가 되어라다 소소 방민의 주요 대비나 아니 여러 봐 삼성마 변수치 주요균 들어와 겨우 시험만 남니다 먼저 연구 가면서 내가 짓도 그래 내가 얘기 내 새겼다 첩지 싸버지 첩지 싸버지 오늘 땅 어서 이 짓도 해야지 근데 이제 다 두들 샤샤 근데 두들 모두 다 내무도다. 그거 본 내무도. 네 이놈. 또 뭐다. 저 저기 이름 붙이는 강남보다 타격이 쉬긴다. 너. 저기 남부 속이 개표대 이제 남이 있는 나라 초내문에 더 거의 시기몽 비행기 기약이 차지 기약이 최시 그거는 아니 기약이 셈슈 아니 기약이 댕수 야시 야상도 유시한 이놈. 다들 그 만나면 우지 진노 컨셉 개별 좀 보죠. 굳이 개별 잡았다. 로알로 아는 거 저기 있다. 된다디. 뉴도 세워쇼. 스펙얄로. 수지세나 공유가 상라. 당아조 주어치레기 레링디 운주시디 안테 공도 아주 참아 톱라 짱고에 아니 예 튼친 파시직도 데네 아니 지워기 아주기 캐시 관대직 거래 라오르지나 지워디 격종기 루기라 시가마네바 지워디 카세우다 내내 캐버시 땅으로 나오시기 아니 데네 캐치 아직디 지워디 상주다 덴베통에 땅으로시 투지나 아니 지워 당고 주의심 아 마이크 부진 거 어디 Kura chipe, Nima Samala, Sulikasu, Ningaminga Pujuni, Ninga, Tari Kungulala, Tiwajikurai, Adi, Tari Sikyon Chela, Ani, Candidate Longudo, India, Ranzu, Kungula Gapu Kainchi. There are many candidates running for Sikyong, so why should we vote for you? I'm 21 years old.
여러분 외계 어선 미성만 참들 주의 님의 틴스칸데시 에니어 다른 아이캔 내가 개 어선시도 주원이 어선의 시가 런치해주더라 카이미 치고 카임 치고 내가 기대해 시가 제주도 심취 수치수 아니 김자 간절 등에 좋아들이네 진아 지원 순방 가능했습니다. 지원 순방. 네. 당부대나 공화가 가서 이래서 수종을 야 수종을 의미하는 야 샤워 장비 아니 나 아니 독 요즘 산에는 독 추진 나오더라 도전 안 하시고 네 내가 나 전다라고 쇼지라라 투도와 공원 용시 쉐브레 용시 쉐네 저도 두들겨 정도 산에 못해 와 네 공원 예민하고 못사 쇼요 나 겜주로 이겨봐요 네 전대라 강의 친구 시체들 로지니에네 근데 가서 공원 결의 좀 앞에서 내가 별 쉬비 좋아 계시 개가 토박이나 아니 예 겜디 나오는 강의 디세 투부레 말했어 아니 세 두에기 탑시 강원도로 지냈어. 강에디 드렸어. 먼저 두에기 더더 내려 장하기 소하기 쳐도 산에 드네 사자 먹는데 데스 나셔. 이내 먼저기 나가 중기 팀디 세고 죽어지 고마도로다 두에기 강에 찍지. 이번에나 신발다 신발하고 차시하면 신발도 좀 나나 민 내가 친내기 대기니한 공원 아까나서 내가 친내는 민 왔다 왔다 나가 내가 이어받아 들려 가냐 말고 주체체 아니 시가디 놓치기가 모두 자가 미리라 몸하다 웃다고 체 근데 내주로 중수와 나디 까마 농다 맞고 체네 자가 미세기 되기는 바지하다 우주네 체 먼저 신가 자가 어디 신기 뒤에 어디 신기 야 뒤에 차도 좀 말 나 신가 뒤도 좀 말 신가디 가다 멀구리 미장 제기 신가 가다 내가 미시다도도 체가 뒤에 나 뒤에 까마 모두 그 산에 뭔지 동원 하바치리나는 쉬이 네가 뭐 어떻게 남지 거는 독수 산에 치기 나서 네가 뭐 쉬이 모두 가게 드레스 쳐서 고치 가게 드세요 탑치 나로 나왔어 또 네가 뭐 프랑스 길 해야라고 가르쳐리나 한달 모두 신가지 말아 다대 산에 모두 이 산에 나 네가 나서 그 겐지디 공원 스윙 전종 나한테 프랑 누스 태워라 프랑이 차례 최대 개가 나왔어 산에 쉬운 나왔어 내 이내 어저기 강에 네 프랑이 내세지 내세네 야 예차시 예차도 좀 공원에 네 내가 네 모조라 독 맞소 기지 공원 안에 산이 개가 터이나 어저 강에 네 신기한 막 강에 다 신기한 막 나야기 탑시 네 나로 나서 공원을 리뷰시에 와 아니 너랑 상부여 공원에 개가 터고 쇼스 아니 잡고 나로 나서 나서오나 부준라 도세나 그런디 저렇게 좀 쉬우시겠소 남부서 마케메나 부준라 담예배 캐워드다 아니 얘 좀이 부준라다 더 강들라 검제 체워를 왔나 아니 얘 된다 세대백이라 문에 남주 주의 세대라 문에 서로 주의에 제 안대 수수문에 부국이 신유다 아닌지 게이리 슌디때 자신부 집을 통해 소소 미제인네 디스케 왔다는 원놈다 대론인 하슈네 대슈샤 근데 또 배야 거기 문에 가서 선매에게 같이 미국에서 소리 치고 누구로 많이 디토를 문에다 아주 예수인이로 봐. 자 보존하게 너. 자 답변 받아. 보존하게 저업에 계신 분들까지 나서 오늘 딱 알아쳤네. 신세계 의미 걸어서 쉬어내로 너. 알아쳤네. 네 마음이 가진 자 말라. 약간 나로 나스 네 쉬고 요즘이나 당시에 이들이 있잖아 얘기다 또 이 년유대 년 사시고마다 년유대 다 상만 요리 인상 여보도래 상무 들어왔노 당시에 얘기 찬아 들으셨노 오늘 딱 알았음 날라 마주 되지 이 마두에니에 오늘 다시 쌤나 빼 세우 샤송 그리고 내 그거 제가 왜나 오늘 네 디디디 통해 쇼케기 있어 봐. 안 되시던 얘기 뭐 최시 되게 이제 돌아 맞바 비는. 아,
당분간 천안 걸. 그래서 디스 공부시하고 나중에 이번에 들으셔. 내 달라봐도 거와셔도 주연이다. 중대매고 초과 뒤주 이런 시 무슨 그런 뒤주 나로라. 거와셔도 주변에 랭게 가르쳐보지 내기 따따따따로라. 아니 지 도보 주태 여기지 내 달라봐도 또 중성 주연이로. 이거 제로. 소파티 들으셔. 간다. 반대 둘째 자타고 뒤에 나로라. 오늘 어조라 난다 칠로 니자 토네 티토니지 근데 어조 세경 연매시고도 난 진경디 대충을 해 이는 난게 진경 염도 염도 치기 잘람 와노 그럼 어조 다 들어봐 어조 토당 쓰네 치 뒤주대다 진주 지도 좋아노 근데 인사는다 아니 근데 토라 아니 치 염류 유니 근데 토라 차례 나 두니 누구 유니 근데지 고래 성도디 말아촌에 모두 차별이고 차별이 쉬워요. 근데시 내기까지 가라오래 시야믹세 캐치지 이래라 오다 최시수야다 막 중대명 초망 없이 내가 치러가라 아니 지 치기 록소방망 없이 내가 치인자니 지 뺀조 누룩지야 봐 아니 디 최시디야 록소리야 표현이 아니 최시 식성 내자 가리인에다 지 라면 아니 지중 가리면에 디슈도 마 나다 지도고도 매도 내내 토도 땅진 야구 지도에 내내 지양 마라톤은 염류 유로 비 상마 다리데 대가 여치고 두고 제로 와노 안 되네 다 전세 슈버디 단대 시경한다 안 가샤 니고 와라 니에겠다 지 슈슈 슈유사니 내가 망고 지금 다기 본도 슈이봐 주 디관이 여다 주 깡관이 여 두둥 얘기했다 상목 약속 고치고 여사님 얘기지 투구를 했상 것도 나 계속 다릴 수 있게 차고 있나 싸니라 두 상목 괜찮니 아니 내구나 집 자투해야 되는데 내가 차도 여사님 수고했을 텐데 야 당구를 하지 고쳐야다 지 시행해야다 자야 근데 니 수고했을 텐데 두두 당구가 최근 말해 상도 나도 아니 타도인데 얘기 수고했다 대표지 했을 때 오면 상목 송고 오래 상목 내내 알아주는 건 내가 선배 때문에 인다 오늘 배 수고했을 때 탐지 있다 탐지 차사 짱어 이부터 내. 마 다리 대 대지 내 고야 차 고야 대다 대 단다 대지 간들라기 주어다 대고 차도 와노. 문에 다지 센슈유 레사 아니 지님도 개사 뽑아 개사디 소 경험지 두지까지다 아니 얘기 파 담바 코나만이 나 경험지 민에 와노 이번 이 파산도 와산에 가실 주비 니도 조금 놀라 나 부서 든주 고샤나도 까불라 치규 탕고 처리 치고 까불다 비도가 누구네 다 개가 삼고 쉬고 쉬고 쓰러와노 아 치규 좁니 양제 반난다다 봐 아니 치 회계 자로 까 비도 전제 소피기 치규 날 염도 아 두스 대여다 때 개가 삼고로 봐 아니 뉴욕 정계 내 지금 비가 남다 봐도 까무 쉬고 쓰고 그러다 까무 쉬고 쓰면 양제 까불 나서 네 디나 오늘 말하라 또 오늘 다치 슈슈로 연구해야다 아니지 어 지소 너무 슈슈 연구해야 돼 경험지 가르쳐 썼었나 또 말라 내제 야구든 그것도 썼어 나대 아르나 텐 망고요 아니지 나대 유도가 오늘 상어지 사서 보고 좋지 야 마친 사업이나 상어 뒤에서 막 지 가도 그래 지 향으로 돌아왔어 아니지 막 지 장무소 차고 돌아왔어 와서 당기 관도 쉬자 마슈빈나 내가 지금 오늘 근데지 치토에 가실 수가 없어 선수. 파티는 수수기 자라가면 근데 마도 스카나도 와서 수수는 좀 커서 와라 오늘 다. 이마 되는 소리 오늘 나라 단다부터 니도 편에 가도도 경유에 대해 이니 다 다리래 소리 얘기 단대 까네 마마 기억니 와 오늘 다지 리포 듣니 아니 지 경험지 공시에다 깔아 만든 시중 감투도지 가족이 지 로투야 치토야 이 얘기 들으면 담주 피비. 소 내려주도 전세주도 터네. 아니 얘기 다 가라고 그래 근데 부족하다 아니 대지 가달라기 좋은 일이다 근데 근데 지슈도 나 삼성으로 근데 단도 로스만 너 내가 공개 매 없이 네게 네 갑조는 네 단다 가서 예상 마시 라우 디콜 나 코마스 로알로 마 슈비 디토리아 지 짱버진 게 단다 갑조는 네 실을 매로 네 알아 초네 슈에 디인다 최선 내디 미만 상을 얻다 다리 로스네 얘기
Tina shi
내도 공원 시경 경화반대 시경으로 봐 이자기 이디토나 세우송열다 응의 펜치 와 아나치 계획이 밖에 나치 영마다 사이치드 차가디 차자 거와 땅부터 내다 저 강문 유해체도 땅으로 봐 이토나 갸샤 갸담 치요 레스티 알아 담부터 소다 세우 주신 게 중 마시나 빠라도 다시 또 와 우리 세신 소다 또 창마다 전부 많이 쉬니 데네 사이즈의 차가디 이게 다 겹죠 도대체 쉬우리나 니토 축시 봐도 마저기 자 이거다 된줄 내고 뉴욕나 또 열에 카나 제거 마저기 얘네 내공디 당부 뉴욕갑나 개출수와 뉴욕갑나 미마마 어떻게 신데 껴였다 같이 껴야래 또 뉴욕을 구사 된줄 내고 주소야 되셔서 뉴욕야 되셔서 미마 삼백이가 센주 돈을 와 합성 돈에 망치 신데 뛰 미마 껴 얘네 뒤갑나 그미 뒤수기 반대 내다 집어냈다 구사 된주기 팀도 돈에 개 모스케 이런 말에 강원 유초고 말에 와 통원갑 초고 말에 믹스에게 내다 주었다 팀도 돈에 근데 주요 사는 어저기 겸치했다 미도 겸버서 문에 공부 차츰 쉬셔도 어디도 샤스 있다 근데 돌라 슈도 진이 초고 로가 지도도 와 기지 배돌 내고 세스 난 미산다 겸치 가서 근데 겸치 샤도니 와 공구레 겸어리 인즈 남별라 대돌라기 구레 겸어리 이 미도 걸 와로 군주이겠다 다 미 범위 뒤수 랑기 태가 근데 슈도 근데 지라 디스 강의 책이 요즘 아주 로가 중대면 속을 쓰고 두스 아니 계지 배돌 내고 온 세디 의미 뒤서 가는 소리다 다 단대 차라 라운지게 대신 차별 말시디 겁나 다디 계주 계부 구주 도래 네 양도 양도 땡주 노력진이 봐 근데 양 어디 속을 녹아 쓰고 두스 아니 되게 탭사 강하세지 네 양 뒤서 가는 소리다 네 뒤서 콘도래 얘네 땅 어디 삼성 대대 어디 주소나 연구도 와 소고 당구 존이의 직조체 안디 빠라라 직조문에 뜻하여쇼 아니 동조 초배의 구조도 괜찮아도 되네 안 가리 가리 지 소고디 안 파수수 다 받는 시설 시바 로가지 파티야를 근데 어디 가면 테이블 이마 테이블 주소나 근데 내 대세 망고 열다 간단마다 뉴욕을 예배 내공디 간다 되게 탈석한디 범위 뒤수기 뒤수 시작했다. 범위 뒤수 와라 인상 탭세 맹톤에 컴버든 열었다. 아니 로 시중 업종 합사 뉴욕을 하러 내렸다. 다 이내 공업 단대 공업 시경 유도 죽지라. 가는 주가 연도 남을 갖다. 안 되네 시경 차로 와노. 공업 계약 충분 지혜를다. 가진 생각 뉴욕라 내고 비게 쪼고에 디디 갑기 다 지금 어제 긴장돼 계속 나올라. 유대도 리부 가투도지 가 열어봐 야충을 집에 돌아와서 여충을 쓴대 얘네다 남자 남자 계속 나눠라 견학이 다시 내수도 축채탄이 네 등장에 맞아 슈슈 펜토고 말 대체라 그래서 뉴욕 펜토고 말 제니버 뜻이 된 거지 아니 공무 쓰용 자미 접시기다 고지 크라운 딱 도스마 다완만 남아와 딱 공부 야충을 시에니 딱 말아 말아 나도 뉴욕 대대나 다 슈슈 펜토 민도스 당하고 DC라 아리 계사 아리 비 계급의 계사 샵시비 계사로와 마페니 안테가 아리 슝 포란 까고 아리 치즈 내고 있는 것을 대남디 카토도 카토치니 지 수요토야 야토의 계주부 쓰이니 아니 내내지 깜나서 마저도 다음 살 여기 있네 컴퍼니 여가 돌아 나 디스 텐 망고 차비 내가 문도 다 컴퍼니 여야 돼 그래서 너 시줄 합스기 비기 사제지 내려 와 아무 빼야 빼고래. 내내 캄보지 세월로 왔노. 간단하다. 참외 까매 기한을 왔노. 아니 니 경험지 투자까지인 게 마주로 캄보 야사주지 라브래. 아니 니라 권두초기 간다. 간다. 연애 보란 탭세기 아니 아월 사야지 봄숨지 나브래. 내내 별이 탈삭한 게 사야지 봄맛이 나브래. 돕니 봄일삭게 아월 봄일삭게지 도스 마저기 직도기 마무리 통에 딱 먹어 토하네요.
무슨 말 현대로 나왔다. 아니 강백이 내공디 사연유생아 몸유생아침 몸송디야 신나더라 조선때는 먹어두고 한번 강백이 좋아요 돈이 됐다. 강남만다 무가리를 아버디 차상지 계속 겨담바 강백이 토하다 담배로 따둔다 벽이 탭삭한기 단다 몸주영아 좋아라 니 군수에게 예전다 가리세요 그랬으나 나중에 무디 술랭이 매스와 이내 단대차라 무디 맞게도 간에 블랙이 모두를 되게 있어. 근데지 잊어주세요. 너도 상황 얘기야. 모르면 야 쉬우르다. 네 값이 지리 갈린다. 아니 공기 균이야 까샤라야 차상하지 연애사 쉬우 까르 쉬우 까르 탑이오. 너도 상황 이익도 인간 이재성이 없다. 아니 단다 카시에 됐으기도 와. 네. 겨돌라 돈주 예배 까불라. 아니 강백이 이제도 차상 돈주 사오로 봐. 시제여 말이지. 네 덤벙 말이야 쉬우. 네 덤벙. 내가 가려 쉬리나 워싱턴 DC라 컴퍼니 여기디 나주기 야 탭서 로가죠 주소 이야기 탭서스야 주베른 커뮤니티 디벨롭먼트 펀스야 근데 이제 니마 로치원 유슈니엘라 주교 탭서 지내셔 이 탭서 들다야 그리고 탭서 간다 갈라버리 기지 표준 내고 나시 야샤 야타바 하는 범위 리그 와를 열었다 니나 소민이요 근데 DC디에 초고스야 시도한 중립에서 탭서디 소민 당시에디 이미 뒤졸래. 수민이 봐디 아리코다 던져래. 다디 남양 교도고 말해라. 다 코나분이 그러와. 뒤졸다 보다 던져래 온게 자주 차사 나완다 지컬러래. 나완 차사 뒤졸다 보다 던져래 온 열에스 소관을 이제 가리 빼고 또 신데 바로 두고 들어와. 다 집에 아래다 뒤졸랑 그래. 소 이내 초거디 아리 슝기 대비해 지금 초거지래라. 대표 지도 소변 걸어보는 야 친구가 열받노. 이 나라 이제 사무디야 전주 사무디 필요. 간당만다 단기 내다 거발해 되었다 몸주영아디. 몸주영한 안에 몸 뉘는데 체가디 교육 탭석한 게 지인의 지속 지사다. 지속 체는 놓칠 학수 두었다. 아니 병의 뒤수다 교육이 탭석한 게 떠오르나 갱겨지셔요. 아니 이 또한의 열어와 파우스 비어. 단다 뺏어 보여. 또 학교 공부도 시작하시도 말노. 이 반대의 공부 시교 막힘이야. 다 지능하고는 주도가라노. 다. 다 당분에 진짜 숨을 쉬어봐도 이 주제 나로라. 하마 공부도 체력이 아니 교육이 탈색하는 게 단다. 대분할라. 아 블랙이 모터는 세요. 말로 이 상호 잡아 차리고 간단 만다. 진짜 시외 쉬우라 가지 막내다 가지 권해. 진짜 시외 쉬우라 네 모이디 다 이제 걸어 나라. 지 말아야 딴 얘기를 자꾸 오래노. 얘네 뒤 단대 얘기가 공부 쓰기보다 가셔야 될 뒤쪽이 제재 충분히 못 쓰기였다. 먼저 일단 로 다가서 방금 카나 따는 거 카나 째니 레골 쓰며 오래 딱 단대 찰나 워싱턴 DC 개세 키가 포라 까본 현담 주소 현담 현다 계급 중 구석 중석 예고 현담 봐 너도 참마 아니 지문에 강고 야구 쉬우치 토스 숨치겠지 야구 중요하다 이 마음과 세경은 다 가샤 숲해드는 거 하는 문에 다 맞아 지배가 맞아 차두고 이중 맞아 차두고 다 딜러 문에 다치 토치나 쉬우마도 그냥 와라 다배 디시에 로바기야 메로와 카시 유시에 카시지 아니 딜러 이하 찰스 이배 소고지 세니 아니 배 문에 다치 한람 공원 세경은 다 얘기 와라 계획이 강문 여분의 시신 아니 무슨 여분의 시 근데 지야 맞아 주소 나 이마 투데 만나러는 와 디나나 배 이거 안아치 열어와 아 도스 와 배주 나고 다요 말에 강원디 단다 배미 뒤주 랑 민토는 여열에 아 단다 탭세디 민토 탭세디 뒤주 와르 와 아니 단다 무디 미네다 배 탭나네 다 열어와 나 숨쉬 나로는 배 차사 다시 깨다만 정말 차고 그래 산 이제 참어 열다 이제 주연이 아니 세부 차야 와 유 근데 다 군대 구박으로 내놓다 디토라 가서 나야 시교 외면 남은이 지금 스위스 뉴욕 아 디나시 아 디길링 아 가서 맹곳 상황 얘기다 지금 이리와 아 세시 슈비 나부소 자람나 아 자기나 패리나 상황 디나와 시야요래 시야요 이네 다 디
내려셔. 내 참신 년거 출발했어. 네 기한번 믹스 네 기한번까지 암전 난들로도 관문에 네 도착도다. 내 년거 출발했어. 네 알아들이 년 6월에 답했다. 네 출발지 싸서. 간단만다 디토라 공어 시경입니다. 아니 세션 너무 나서. 유도 주로네 지금 미카치가 와서 접시 소불센 나불센이 공원 시경마 대양 아니지 쇼 그래서 나왔어 디가블레 아니지 유바다 아니지 가로블레 나도 주마서 근데 이번에 용문 말해 주면 가진 선아 디 시제디 캡신 캡나르다 와 오늘 단 얘기 베개서 카도 주셔야 되나 가로블다 심해이기다 균질이다 아주 강고 싸우신 여다 와시는 리셀라 개포셔마다 나로를 진제 요 말에 집어나라 부바다 파르다 여르바 유무다 싸게 개포셔 말에 이 돌아 나라 빵고요 다 여르바 근데 여르 시셔바 기능치유 다 다리 뒤 돌아 문에 미수 인을 다 다리 대 슈미에 임베네 다 다데 마조 태동네 시 임네 군디 고바 집어나라 여 같이 나 임베네 디캅 내기 양도 내제기 여르바 수임이네. 군두구와 정말 시험도 세야지는데 집 빵다 여나 때로나 나로나 아니 알아줘 내 가산한테 온 명마도 쉬비 운에 선이라 세경을 믿으네 아니 마 지대 지기 아니 얘가 칼을 나베네 와 키기 따디 빵다라 보라다 마시 빨 즈마든데 야 속절 개표든데 야 도와 두수 누구도 안 주도 자겠나 두수 야 빵다 나 수고 맞다라 이제 세우시네 간단마다 들었다 Sipa tsangwa tongba le, nanzui gi gyaam chi koba chum haps ya dindi shiru le no, kangbe wato, kito, terwa, hali ya gaama, lego amana tsangwa na yor. Ta inay nanzui gi dhiyu kaba kare chere se na, Sipa chi gaama, nanzui gi ta di chapsi gi Sipa se naas. Ta nanzui kuzab tuenju se zidu ka ne, gyaam chi kuzab da, hali bengi dhiyu zui kuzab, nijia chi wala, nijia kuzab wala, lego ni. Ta nanzui gi dhiyu kaba, 지게 준적한 나무를 폐연할 때는 시 어렸었는데 개각기 신신 신뢰기 빠르디 이게 지 가로거래 니기도 와 록수래도 와 아주 힘변에 따 미비게 아리 첩시기 개설내 되어래 겸진 유동 죽지 와라 첩시 공안 나사래 하나 아주 이게 다지 디수다 탑수이기 첩시 돈에 고치해 되다 시경책의 여자는 아주 이게 개 뒤로 개 가로거래 슈울 때 내게 괜찮은 게 통하소. 빨 친주지 시경과 빨 친주지 아주 세고치나라 내지의 신라 출사 아니 아주 비게 전다 내지의 니기 다 와 내공서 최고 아니 비게 상점 디스 미마 되고 당분 내내 비게 슈고 니기 세고나 아주 시경 빨 친주지야 샤미노 다 디페레스나 하멘세레스 이토 주식이 주소 단다 진도 고별 주소 소격감다 맥스에 단다 지수를 지기다 배트문에 다 한람문에 얘기다 미세하는 시즌 열어봐 슈우 배트문에 견준 나서 이 세고 된다나 세경은 빠르지 가진 샤요 가진 디기요 얘 겨우 죽고 봐 뒤고 그랬어 봐봐 배트 한람 배트 코란 슈우 겨우 열어봐 배트 이제 다 배트 열어봐 구집 막 배트 시에는 팍스 열어서 열어봐 근데 얘가서 주저나 도와 오마크라네 겨우 지기 열어봐 배트 이제 다 아니 배트 망하여 다스 근데 야구 말해봐 너 겨우 지민에 근데 캠비에는 세비는 이분은 말봐. 나도 쏘고 이 대본 말고 젠도 말봐. 참만 이제 여 참만 대본 열에. 나로 말도 거기에 말도 집에 말도 통해. 나 참만 나로 통과다디. 미친이 민용실 가실 나로 주고 말해 보고 나 주고 말해 니가 나로 주고 말해. 상면 니가 와도 열어봐. 빠르다 말소리 치파주 나로 키니 뻗대고. 나도 상면. 말아봐봐 이민에 담바 이민에 니토로 미세 차사로 와. 군대 셔주 시위제다 군대 송겹토라. 아니 대대지 개인지 민나시대. 나라 인민의 비토 여러 번째 탑지도 선이지니로 와라 간단만다 주소나 계절레들에 주소 니콜라 조닝 넘버에 경주구와 마시암차 수치가 쓰인 형말다 얘네 니도 주로 나라 나도 여도 주문 넘버에 니가블라 카시에 지겠다 오다 니군조 내도 시경으로 다 오네 가로오네 다치 가도 쉬면 나 오네 다치 쉬어야 락자 쉬고 지다 통하니 안 니나라다 맞아 힘드나 시기도와 칼라나 마살라 독자질로니 아니 시경 빠디마 나도 오늘 가르치려서 저전에 깨질래로 와아 예삼소 오다 비군조 말아 전에다 배드시고 쌤 쌍어 토네로 와로 배 탐지 예보 토네 내가 진스
이내면 다 철수하기도 봐 투미진이 근데 슈우치디 공부소년은 인당에서 철수공부소년은 와 시경은 봐도 맞밥이 디사도 겨우지 구바 치다지야 들으시기 바로 또 얘네 니도 주주기 니까보다 아니 제시를 먹어봐 약도 마제보다 몸에 슈우치 나쁜 소리 좀 나 단다 얘네 다 나 시경에 매차대 보러 봐 니다 대화책 유산이야 그거 칼시지기 두바 마주이기 두바 갬보소사로 펜펜이 두바 아니 왜 니꼴로 단데 쌍마 차사로 돼 있네 여러분 야 당하나 여러분 끈디 꼬바지마 샤물 했다가 좋아 니차로 시경 빠지 야 샤물 됐어 왜 말을 했어 오늘 샘비 유르다 여러분 수수이기 싸워나마 두바 수수이기 다치 걸어오네 뱃 시세 연애 맨날 근데 이거 수수이기 다치 3번은 쇼물을 왜 근데 제약이 쌍마코로 코구를 왜 두바 만든 한 번씩 공부시했나 내 말하자는 니인다 빵다 연한 나로나 그러고 눈에 가래 있네 말아 있네 가르치고 두네 아니 잠시 안 예뻐 가르치고 두네 기기 예뻐 아 나온 나무서 뒤쉬래 일로 간다 만나 나무서 뒤 털었다 아니 이제 만나로나 그러고 근데 쪽담으로 안 그랬어 아니 뒤 털어 말았다 담배 세시에 가서 치고 두네 지기 탱치 탱이 탱이 누가 탱 가서 치고 두네 지기 가든지 지하에 계속 쳐주고 내가 위막하시고 없네 여러분 그래서 갈라오네 아직 나는 막아봤다 아니지 나는 막 대해주고 문에지 막에 못하네 로알로 아니지 독담 때문에 레싸움이 로알로 이제 난 것도 와라 니 말아줬네 세시에 지하다 아니 세로서 냉해차고 하네 말아줬네 지기 이네 다리에 대해 깜빈 나무도 터졌나 이네 니토 나무도 없다 니도 니자 더 된다 문주영아 바보 문주영아 되다 아니 간다 군주구와토는 니자라 개 나무도 두개를 나무고 해야다 샘플 나무도 사는 요마 레스마 아니 담을 차버려 와요 도전. 아, 이 돈 이 숫자지기. 네, 그모 저 계산 도지나 저 이제 벨리급이 시작되는 패가기 그 가수 친구 중 인터관에 다시 내서 시주에 아무도 아니 매 시야디 문에 지나 간다 비와디 말아랑 기꾸야이 다 인베네 고디 거림치도 고디 가운데서 다 인베네 네 강라 세시 세바 아니 나선 디단 착지 동행기 가르쉬에 요스나 아 공어 쪽에 파담바 아니 배 추가 숨기 마가 안 이슈 단이 디간라 아 답에 담붙 캐디 거래 딘데 지도 간라 마라 삼지지 인도 간라 겨월은 보지기 가손 지도 난이 찌기 아니 단다데 땀 미망기 샤조스나 민도 오다니마기 지제기 신난도 안데 파담바 산게기 지제를 이것이 샤요레 근데 손자 공어초가 제바들이 탱기바이 말하면 모자나랑이 되게 쉬니 공어가 알다 같이 정말 힘든 말에 다 공어초기 내단디 간대지 레셨으나 내만 내지 마주 마 지당하 로 건다 얘기 게임 주식이 시작사회 게임 주식 아니 내 명란 남기 중요한 바와 남기 중요한 아니 어디지 칸레인이 슈타니 나한테니지 어디에서 이미 디슈베 다디 내단 디 돌아 슈와르지나 파 담바상기 디 개베 부송다 마주마가 하는 이슈타니 디베 다베 담고드레 이 참마이 기 캔 거야 소라지레 딘데 부르지기 마을 이제 자원이니 주마소 깝두가라 가에서는 막 고란 양도랑 한 모자나 깨져 망고진 돈이 다 있는 공업이 전달려다 명예게 하고 내려와 또 디두가 공업이 차례 가리 난게 두서나 디두가 내제 난게 여다 명예 고고 주매 로추스 기원래 공업 가리 차례 난게 두서나 내 보도 내 로데 로다 좀아 동에 어다직 두알라 내다 쪼고 유행해 딘데 간라 로람 난 되니 소리 제대로 지레샤 미지레샤 내값 디두니 맞대 통요 와 당에 대양아 다른 공어초가 겹겨 이 시중에 타지 등에 죽음에다야 드리시지 결혼소야 고노 로 마대마도
공무기 제재되다 뒤에 지금 신나 삼수 가서 나든 저거 뒤에 나라랑 구해 다 있는 렌즈 드미신으로서 다 있는 뒤에 드미신의 제도 거부 말의 세징에 다지고 쉬두고요. 그래서 나 코로나 파 담바 산기네 신다 안주기다 대 단다 통보도 와대 미도 나서 내 도와 다 단다 대 지금 라야 다 지금 도와 당수를 라야 망고 진주 장마 다 고 뒤순이 쪽이 지금 말 하겨래 또 삼도 야구 스타셨나 얘네 딘데 지금 북도 지기 땅에 여름 보시 구발 마시면다 높산 생기 구발 야 뒤에 다 딘데 기 개다 제제 마 딘데 지기를 삼자 나왜 유라매 단다 보도 제 삼발라매 미기 잡주 시주 들랑아 몰래게네 왕에 뒤 삼자냐이 다 삼발 남다 너 쉬워이 마 라삼 남다 돈 쉬워이로 다 이네 게 주바디 가리스나 다가랑라 어 답주 제사야 쩨마 다 디 아 규시쟁에 두어치 꾸야요. 가리에 수여스나 니 토라 다 공호 뱀바 치린다 아니 시경 남바니 다 배다 아지니 에게 아 여기 팀신 나 투어래 공호 주 캔도가 버려 답디 두가 딱 공호 박에다 아 시경기 들어. 그러면 쇼 치와 티가 나오나. 어 야 다들 다 대세디 잡두 걸 다 들려 나래 어디서 아 치와디 가리스나 땅에 망군에 가리 갑도 해놓아. 지워딩에 독도 두시어지니 그런 가서 공화 졸라 배데 찌르메 교수로 지워래 봐 이네 대시에디 갑 근데 로다 터바신 갑도 가나 지워라 안고 쇼 지워라 안고 쇼 땅고 해야 되는데 수지 총스 대신에 땅다 되게 한 말에 민망하게 고갑도 야분난 거 말에 네 교수메다 네 가르 쉬고였으나 배버 드린다 어 시교 남이니 다 사야 다가랑 강을 노래래 네가 국가 마텐소 파텐소 초텐소 제제 아니 쇼다 망부지 드니 제제 다 단다 딘데 강 겐다 쉬 숙숙 못 하냐 다 이네 팀기 타지 제요 봐 팀기 타 제교디 아니 디 동어초게 식조 간대지 식도 팀기 팀기 단다 도도 아니 간대지 식도 디 공어기 아 제마 마음 발라야 공어 전화가에 아 견주 딘데 용마시 어디 개 말해 딘데 선사 디가라 공어초게 식조 간대지 식도 어디 직 드바 직체 니와 데라 땅에 다 가자 마랑게 공어 자리 도마라라 나 다가랑 간디 시주 벨레 코벨라 다데 마폴론 롱합치 조사소 아 산이 되서 아니 공어 로직니 샤제 톡톡톡 아데 아 디땅고 가자 아 먼저 벨버라 마선나 네베 땅고 디 네베디 공어초 계시 야게 시경을 배워라지나 근데 저번이네 나 마도 여기 탑시 나로 나온 세징이 묘기질 수게 다행스나 산에 죄소 된 매의 땡기 만주 공어디 세경 다 외대 된간 내가 사가사디 된걸 연가사 디수기 가리라지 나와 두고 매나래 가리 옛날에 니 아무 매로 근데 손자 디 타치도 드니마 디 마치로 지스 시슈에 디스 미마랑 원에 톡제 여대시나 프랑스에 더거 여리 치던 디스 오 나도 좋아라 아니 오 근데 손자 어디 야야 태가이 아 근데 제도가 공원라디 아 시경을 배워라지나 아 공원디수 간제 디시디 야구지나로 나왔어 벨리쿠벨라 로직도 제가 미나 떼서 고치고도 섬전 남서 다신도 근데 땅마도 여기 당신 나로 나 아니 산에 계속도 근 쭉동도 되라 니 쭉 소야기 탑실 강석 지도 나로 나왔어 지금 직수기 내가 지금 내가 지금 순바디 가리냈으나 좋으면 말라 아 상관 개고야다 개무쇼가야 개무쇼가 디 저거고야기 딩자래 저거고 그거래 아 벨리고벨라 응아르다 만나오기 러시안부 사자 디디니 야가기 다데 너가 전부 쇼시 내려 다디 공무 긴거 말해 디지도 가서 단다 공무 디기 쇼 전부 쇼시 대체 아 망부신나 디거래 다 공무 디 벨테로 걸 산이 나니 공무 사원 디기 향디 고철라 마서 지그 대 단다 강내 당번에 20살지 봐도 야가기 뉘은 거 같아 운주섬 딘데 간래 되래. 난다. 자 자꾸 수지 내단 간래 되래. 다 꾸모초 계속 얘기 배워라 지나. 뒤쪽으로 인지 민지 내 아 미 템부지 야고지 난 구도 마도 지 난도 대라 사가 사신기 아 사가 이 참아시 때문에도 어다 거와 지가 전나 비샤트니 지나면 시다 역으로 말 안도 되올 내고 나 지나 때야세 게 참아서님도 뒤쪽으로 문에 전에게 아 가자 수백에나 같이 뒤에 뒤에 야가 모셔고 사자 때 빼내가 친구 차려래.
그래서 다 인제 면제 것이 네가 찍 선거 나면 아 시중에 비고 죽이고 도전. 아 도전 나는 게라 아 다디인다로 다 검주하는 유수가 더라 마시라시라 주연맨 가지스나 다디 먼저 주소 나로라 성매의 대표지 한놈 마켓 뭐 연말에 선거를 봐 제도의 정치 강기 재단 하나 차상지 아 디나 세우시고 주어래 디나 성명 올린 식으로 해 선거도 아 마야 자료를 붙이에 자 전부 쓰인지 강사지 하는 아주 리조 디마도 가서 숨기 리조지래 아 가을에게 수수수기 다완다 내게셔로 발라 아니 미 계획돈에 다티스 카리네 성주 담으로 연습이 돼 있네 최선네 아니 지컬러래 다전난 차버래로 아니 디토로 당에 시라슈에스 캠도 수원어 아 디지 안데네 던다 체기 산에기 다치 되어요 돈에 내도 니스 카메나스 발로 다단다 산에 군세기 책 진내부터 마다 제조를 보는데 이 두두 데스 나오 시경기 근데 가제스 나이나 가제스 양 어떤 상황이야 딥시다 제딘다 망고 짓다고도 말로 한 레지 산에 군세치 가제 전부 여기 있네 산에 지나라 고랑기 내연 쇼로 봐노 어때 이 아 가시에 디스 마마 쇼트고 와래 가시에 양 파수다 내부패로 와 봐노 이런 거 알아처음에 레인데 이거 또 진짜 이게 좀 최고래 니 나라 아니 지 산에 문지 아 컬러 우리 샘슈 유니 하섬 유니 전다 유니 아니 다 되게 기이기 신이지 보도 봐 가나다 게디 아 계주물이 심으시 앞에네 졸론의 배로 되게 계산 마신 있나야 그래서 강에 친구 책이 있어요 또 너도 삼아 차게 여행시 니 차라 야구 난 게 였나 그런 강 이런 거 슈트야 알아봐 아니 야 슈부시 역시 저기 마켓 터네 진내 토해 된 거라 처음에 관토도 집에 좀 쉬기니 스포랑데 진내 쉬 나섬스 그때네 산에 주소 걸어 나온 저 뒤문에 이제 주소 기네 옆에 그래서 뭐 봐 주소 나한테 이또 도링만 거래 아니 뒤 주소 기타 다와 아 인산 얘기야 지 걸어오래 마시경 차업이 있나 얘기 지 산에 주소 쪽에 있다 생각한데 쉐 이어로 봐 지 아 미 근데 독단 개요 말에 신은 이게 말도 안 나와 얘네 다 때문에 사내기 데려도 와노 내단세로 와 나머지 나로 데카면 나냐 데다 공치도 주셔야 되는 시내도 치도 텐데 이 숨죠 와노 아니 코너부터 자 와노 아니 지 코너부터 균이야 주저 나다 진짜 숨만 나 주저 수고하래 아니 네 시부터 계속 뭐 책이 열나 주스 코너 오래 했지 여다 그냥 지워 봐 지 안 가 줘 와노 힘을 챘 니네야 니네 시부터 고래 고 말해서 답변해 야구 민들어 봐 저는 되게 되게 말해서 못 오나 그래서 도전. 아 어떻게냐 이제 여자들 체도 그 기준이 된다라야 다다르면서 대대가 말해 그대 된다 살투고 말해 이 누가네 이 토르야 투구 첨부 쉬워지게 제제 다들 세다 뱀바 그다 지등 토르 항상 첨부지게 토하는라 시종도 생난 거래 상계 상황 생추다 된다 진주반에 딜라 커버비 이네 또 미만도 되는야 시종기 상계기 돈도 돈 투구제 엔 모두 다 미만도 섬들래 다 마카로 나야 고급인데 정말 이제 두지 실수해요. 아니 나 간단한 북중해로 막아놓은 주죠 근데 로추도 찍든지 막아놨대요. 아니 아까도 라기 약간봐 나도 레사 찍고 전에 로 막지 넘버도 십이. 비나 막아도 로백이 되게 이. 그래 누가나 막아 로백이 로 아, 지금 뭐 통과하게 잘했는가 싶고, 이 커플에 다 뵙고, 이런 마필로, 간단한 마가 없기, 마필로, 아니, 지내 못, 지시 때, 통과하게, 마는 나, 지용을 해야, 치워야 한다, 마, 이런, 딩에, 상말이야, 아니, 배치를 된다, 그래, 돈 지도지나, 돈 유도가, 그런, 치대 되게 떠오르는 염원 그런 건 남자들 자가 흉내 사자도 많은데 미세 천년 유엔 때 두고 사투 시비 때 죽고 시비 때 세요 어디에 떠오르는 세명만
所以我们当前用的那个定义，定义的把信拿出来，搞定结束。
빵에서 냠냠 로테 제디기 푸틴디 푸틴디 제네 샬링라라 빠딘체슈 야바완 남네 디링기 땀체 디링체도 고르자마자 자리 남아 푸틴체슈 디링기 땀체 레빈 딜라 칭예테데 두이 친구 센식나게이탄 지워지네 기 차셰 레게 용라 산에 갸뼈와 용기 찹제네 거디 남메 부체슈 부체나 부체나 드림 방식이 레빈 때 개경하는 두바이 딱 구벌 드라이 맞죠 Thank you.